ด่าไปก่อนเน่อ อ้าว หลวงบางเขาลุกขึ้นมาแล้วก้า หลวงโอนเขา ไหว้พระพร้อมกั๋นเน่อ เปื้อความเป๋นสิริมงคลมังคละกับต๋นกับโตกับลูกกับหลานกับครอบกับครัวเฮาเนาะ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อะกัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง โอ้ ว่าเวยไปก้า แม่หลวงว่าตวยแตน เข้าเฝ้าพระเจ้าแล้วเนาะ แม่บุญพิน แม่บุญพิน แม่บุญยงนี่เปิ้นอยู่บวกเป็ดปุ้นสันก๋ำแปง อายุ 90 ป๋ายแล้วเน่อ แม่บุญยงนี่นะ เปิ้นว่าเกยไปไหว้ไปสา ยังครูบาเจ้าศรีวิชัยอยู่นะ เปิ้นก็โทรมาหลังไมค์ว่าก็โทรมาก็ได้ แม่บุญยงนี่อายุ 90 ป๋าย ฟังตึงวัน ฟังกู้ต๋นกู้องค์ไว้ดอก บวกเป็ดตี้สันก๋ำแปงกั๋นเนาะ นะ วันนั้นก็ได้ฮับสายหลังไมค์เนาะ โยมป้า โยมแม่ก็โยมปี๋หมู่เนาะ เปิ้นว่าเปิ้นอยู่ตี้บ้านกอสะเลมแม่นลอ โอ้ บ้านกอสะเลม เฮาก็เลยถามเนาะ ว่าอั้นก็ฮู้จักต้านเจ้าคุณสุวรรณเมธีอยู่ก้า เจ้าคุณแสวงอะ เปิ้นว่า เออ ก็เป๋นเครือญาติเดียวกั๋นนะก้าตุ๊ลุง เอ้ยโด เป๋นยองเหมือนกั๋นอะ มีหั้นปี๋นึ่งเนาะ อาจ๋ารย์เจ้าคุณเปิ้นไปแป๋งหยัง หอระฆังหรือว่าโบสถ์อะ เปิ้นได้ฮับเมตต๋าจากอาจ๋ารย์ต้านพระครูวิบูลย์ภาวนานุศาสตร์นี่ก็ได้ อาจ๋ารย์สนิท เปิ้นอยู่วัดห้วยบุงลี้ปู้นนะ เปิ้นฮ้องกั๋นว่าตุ๊ปี๋ ตุ๊ปี๋ ศิษย์เก่า ศิษย์ครูบาวัดพระบาทเหมือนกั๋นโด เปิ้นเกยโลมกั๋น โลมเป๋นศิษย์ครูบาเหมือนกั๋นเนาะ เปิ้นเป๋นเจ้าภาพ เป๋นประธานไปตอดกฐินเนี่ยก็ เมินแล้วตุ๊ลุงก็ยังเกยเปิ้นอู้ออกวิทยุเอกอะนะ บ้านกอสะเลม วัดกอสะเลม เป๋นบ้านเกิดเมืองนอน ปี้น้องสันก๋ำแปงก็ยองตังนั้นเนาะ อ้าว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ไหว้พระไปแล้วเนาะ ขอบคุณเน่อ แม่บุญยง บ้านบวกเป็ด สันก๋ำแปง 90 ป๋าย มีหลายก่ะ แม่ไข่แก้วหายไปเน่อ แม่ไข่แก้วบ้านเส้งนะ แม่กำนัน แม่กำนันฟังกั๋นอยู่ก่อ เจ้าของปั๊มน้ำมันลอ ปอหนานเดชก็ลอสันก๋ำแปงปู้นดู ปอหนานเดชก่อนี่โทรมาลอ ปอหนานเดชนะ แม่น้อยจุ่มแก้วเขา โอ้ หลายก่ะ ป้อน้อยซานเขา แต่ว่าป้อบุญธรรม ชัยกาด หมูเปิ่ง เปิ้นฟังอยู่เบื้องหลัง หลายก้อหลายคน เปิ้นฟังบ่ได้ เปิ้นบ่โทรนะ มีนักก่ะนะ ป้อน้อยชาญเขา สุวรรณวิหารก้า ปี้หนานอยู่ตังอัน ฝาง หยัง บ่ใจ้ ใหม่ หยังก็ ป่าฝางอะ เหล่าป่าฝางเนาะ เหล่าป่าฝางนี่ ปี้หนานเปิ้นขับรถพระเดชพระคุณต้านเจ้าคณะอำเภอดู หลวงป้อพระครูวิสุทธิญาณ นรังสีก็ได้ เอา สุมาเน่อ ถ้าว่าผิดไปนะ เจ้าคณะอำเภอแม่วาง หลายๆ ก้อ หลายๆ ต๋นเนาะ เปิ้น หลายคนเนาะ ตี้เปิ้นฟังกั๋นแล้วเปิ้นบ่โทรมาได้ วันนี้มาปบมาปะกั๋นเป๋นวันศุกร์เน่อ ศรัทธาญาติโยมตังหลาย ศุกร์เอาเหล้า เสาร์ก็เอาหน่วย วันนี้ก็มาปบมาปะกั๋น ก็นานาสาระเอามาปะกิณกะ สัพเพเหระ มาอู้มาจ๋ากั๋นเนาะ เมื่อแลงบึดแถมเน่อ 3 โมงเนาะ 3 โมงบ่าย บ่าย 3 โมงแถมบึดก็ปะกั๋น แถมบึดจะน้อมนำเอาธรรมเตสนามรดกธรรมปื้นเมืองไม้ใก้ฝั่ง มันเป๋นจาใด แถมบึดลองฟังก่อนเน่อ ไม้ใก้ฝั่งนี่มันเป๋นจาใดอี้นะ เมื่อแลงบึดก่อน 96 เนาะ กับ 104 สถานีไหนก็ 1 ชั่วโมง 1 ชั่วโมง ฉะนั้นญาติโยมตังหลายก็เต้าตี้ตุ๊ลุงได้สวดมนต์ไปแล้วเนาะ สวดมนต์ ก็ขอคุณพระติตรัยรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา ยังหมู่ละ และยังเจ้าสมณะศรัทธา แล้วก็มหามูลศรัทธา ตึงไปในตึงไปนอกเนาะ ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าอยู่กับวัดกับวา ก็ขอหื้อมีสรีติคาอายุหมั้นยืนยาว อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานเนาะ ได้เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า เป๋นเนื้อนาบุญศรัทธาได้กราบได้ไหว้ แล้วก็เป๋นตี้ยึดเหนี่ยวจิตใจ๋ของศรัทธาญาติโยมเนาะ เป๋นตี้ปึงตังจิตตังใจ๋ญาติโยมโตยเนาะ ในช่วงนี้นี่เปิ้นก็บอกว่าหื้อมี หื้อมีก๋ำลังใจ๋กั๋นนะ กรมสุขภาพจิตเนี่ยก็ เปิ้นก็บอกว่า สาธุ ครูบาอาจ๋ารย์ พระสงฆ์องค์เจ้า เป๋นตี้ยึดเหนี่ยวจิตใจ๋ ศรัทธาญาติโยมก็หื้อคำขวัญ หื้อธรรมะกับญาติกับโยมไปเนาะ ช่วงวิกฤตนี่นะ ศรัทธาญาติโยมจะไปเขตกั๋นเน่อนะ แล้วก็ขอบุญบารมีครูบาอาจ๋ารย์ ตังครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าเนาะ บ่ว่าจะเป๋นคุณของพระธาตุพระธรรม พระพุทธพระธรรมพระสงฆ์เนาะ ปกป้องคุ้มครองฮักษายังหมู่ศรัทธาตังหลาย ตี้อยู่กับบ้านกับจอง ขอหื้ออยู่ดีมีสุข มีสรีติขา อายุหมั้นยืนยาว อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนาน แล้วก็อยู่กับลูกกับหลาน ช่วงนี้เฮาก็พักเนาะ วันเฮามาเข้าสู่ภาค เรียกว่าธรรมชาติ เข้าสู่ธรรมชาติเนาะ เป๋นตี้ก๋านตี้ว่าเฮาสนองนโยบายของรัฐบาล เปิ้นก็บอกว่าอยู่บ้านหยุดเชื้อเพื่อชาติ เฮาต้องระมัดระวังตั๋วเก่าเฮาตวย ครอบครัวเฮาตวยนะ ก็เฮาเปิดฉากนะ เปิ้นว่าไวรัสก็กลัว เงินติดตัวก็ไม่มี หนี้ก็ต้องใช้ แล้วจะเอาอะไรมากิน เปิ้นว่านะ ก็ตุ๊ลุงก็สะสมไว้นี่ มาม่ามีนี่หลายห่ออยู่ น้ำพริกตาแดง ปี้น้องตังแม่บ้านเหล่าแมวก็สะสมน้ำพริกตาแดงกับแดงนะ ก็เอาไว้อั้นเนาะ ก็เข้าสู่ธรรมชาติกั๋น เดือนเดียวบ่ได้ศรัทธาเนาะ เหมือนกับเฮาเข้ากรรมมากะ เข้ากรรมไปยัง 45 วัน เกินเข้ากรรมตี้วัดพระธาตุอะ เดือนเดียวบ่ได้ อยู่กับลูกกับหลานไป ศรัทธาญาติโยมไปง่อมไปเหงากั๋นเน่อ เข้าสู่ธรรมชาติ เฮาเริ่มต้นกั๋นใหม่เนาะ เริ่มตั้งศูนย์ขึ้นไป ไปปิ๊นหยังก่อ เดี๋ยวนี้มันเหมือนกั๋นหมดแหละ คนรวยก็ตุ๊กข์ คนจ๋นก็ตุ๊กข์ ตุ๊กข์เหมือนกั๋นหมด ตุ๊กข์อยู่กับหอกับเฮือนเนาะ อยู่กับลูกกับหลานไป แล้วก็ศรัทธาเฮาก็มาหันว่า เปิ้นก็บอกว่า ตังศรัทธามาตังอื่นตังไก๋ มันทั่วโลกมันเหมือนกั๋นหมดนะ แต่มันเต๊อะ มันต้องไปกึ๊ดอย่างมันน่ะนะ มันจะเขตเต้มใดเนาะ วันนี้ก็ศรัทธาญาติโยมตังหลายมาอู้มาจ๋ากั๋นไป ในรายการสัพเพเหระปกิณกะ แต่ว่านี่ศรัทธาญาติโยมคืนเจ๊าว่ากั๋นเนาะ ได้ยินอาจ๋ารย์พระครูธนอัตก็ดี เปิ้นเตสน์น้ำเตสน์ธรรม โอ้ย ตุ๊ลุงก็ฟังจ๋นจบ เปิ้นสรุปกั๋นก้ามนะกะ เป๋นตี้ม่วนอกม่วนใจ๋ นำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ธรรมสาระ ธรรมะเปื้อจีวิต ธรรมะเปื้อสังคม ธรรมะสว่างจิตสว่างใจ๋ ฟังธรรมวันละนิดจิตแจ่มใส ฟังคืน 96 มีกู้ภาค มีตึงภาคเจ๊า ภาคแลง ภาคค่ำ ภาคก๋างค่ำก๋างคืน ตลอด 24 ชั่วโมงเน่อลุงเน่อ จะไปค่ายไปไหน ฟังไป อินดูปี้น้องเมืองฝาง เปิ้นได้ฟังโทรมาวันไหนสองสามเตื้อ สองสามคน อินดูแต๊ๆ แต่ว่านี่เฮาฟังต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็เล่าเรื่องความทะนงของแมลงวันนะ ความทะนงของแมลงวันก็คือแมงมุม แมงมุมนี่มันเป๋นเจื้อนำโรคเหมือนกั๋นนะ นำเจื้อโรคเหมือนกั๋น มันไข่ค้างดู แมงมุมหรือว่าแมลงวันนี่นะ แต่ว่าอันนี้ก็จะเอามาย้อนยุคตำกำนึ่ง ความทะเยอทะยานอยากเนาะ ของเฮา ของคนเฮาเนี่ย มันมีความใฝ่ฝัน มีความทะยานอยากเนาะ ตัณหาคือความทะยานอยากนะ ใค่ปิ๊นอันนั้น ใค่ปิ๊นอันนี้ ใค่มีเงิน ใค่มีคำ ใค่ปิ๊นใหญ่ปิ๊นโต อยากปิ๊นนั้น อยากปิ๊นนี้ บ่อยากปิ๊นนั้น บ่อยากปิ๊นนี้เนี่ย มันมีความอยากเหมือนกั๋นหมด แต่อันนี้ก็เกยเล่ามาละ ครูบาอาจ๋ารย์ก็เกยเล่า ความทะเยอทะยานของสุนัขะ สุนัขะนี่แปลว่าหมาโล แต่ก่อนตุ๊เจ้าไปกุมข้าว หมามันคบกั๋นกะ ลุงหนานก็เก่งบาลี โอดเก่งบาลี เอาค้อนหวดหัวสมณะกำเนาะ มันมากวนตุ๊เจ้า ดีบ่ดีตุ๊เจ้า โดนเอา เปิ้นเอาไม้บุบหัว สุนัขะแปลว่าหมาดู สมณะนี่แปลว่าตุ๊เจ้าอะ เอาฮ้อนหัว ฮ้อนหัวสมณะก็แล้ว สมณะแปลว่าผู้สงบเนี่ยเนาะ ก็คือหมาตั๋วนี้นี่ เมื่อค่ำยามคืนมันเห่า มันหอน มันไปหันเดิน ไปหันเดิน หรือว่าพระจันทร์นะ ดวงจันทร์ พระจันทร์ หรือว่าเดือนนะ คนยองแปลว่าเกิงกางดอก เกิงกางเอ๋ย เกิงกางต๋าบอด แล้วก็มันมาหันว่า โอ้ย เดินนี่ยังมางามล้ำงามเหลือ ข้านี่ขอผาถนากั๋นต๋ายไป ขอเกิดไปเป๋นเดินกำลอยนะ บุญส่งยู้ อันนี้มันเป๋นนิทาน หรือว่ากำเล่าของตุ๊ลุงทองเน่อ ตุ๊ลุงก็เอามาย้อนยุคกำๆ นะ ก็เวลาหมาตั๋วนั้นเสี่ยงบุญไปในจาตินั้น ก็ได้ไปเป๋นเดินแต๊วะ เดินก็ส่องสว่างไสวไปหมดทั่วโลกน่ะ โดยบ่มีหยังกั้งหยังบัง เวลาเดินแจ้งมานี่นะ เดินติมด้งอะนะ เดินปิงนี่จะหันหมด ก่อนเนี่ยเปิ้นจะมีไฟฟ้าดู ศรัทธาญาติโยมนี่มันจะอุบาปนะ ก่อนนะ คนเฒ่าก่อนเปิ้นไปอยู่กระต่ายเนาะ เปิ้นไปนั่งหันกระต่ายนี่ กระต่ายมันก่อนมันหลายเนาะ แต่เปิ้นจะเอาไฟส่องให้เปิ้นหันขยุกขยุกมา เปิ้นก็อันนี้เอา อันอี้นะ เปิ้นจะมีอันไฟฟ้าเนี่ยเมื่อก่อนนะ ไปส่องปูส่องป๋าก็ใจ๊กลมบังกลมบอกน่ะนะ มันก็ตึงแจ้ง แต่ก่อนนะ เอาไปนอนห่างนา อะหลวง เอาไปนอนห่างนานะ ตึงมีมุ้ง มีสุดหยังสักอย่าง นอนเสียนนา นอนเฝ้าควายอะ เอานอนหงายนะ ปู๊ด ดาวเต็มฟ้า ไปนอนกับลุงกาหยังกา เปิ้นก็บอกว่า อันนั้นเป๋นดาวไถ อันนี้เป๋นดาวหวีไก่น้อย อันนั้นเป๋นดาวจักขี่ อันนั้นเป๋นดาวหมู่กองไงนะ เปิ้นว่าเป๋นอย่าง เป๋นอย่างว่านี้ เฮาบอกไปต๋ามนั้น อันนี้เป๋นอันดาวเต่าเนี่ย ก็เฮาบอกว่าอย่างฮูปหางเต่าได้นะ ก็เฮาจินตนานะ ก็มันมาโมง โมง โมง ก็อันนั้นเป๋นดาวหางไงกั๋นเนาะ กั๋นมาโมง โมงอยู่เต้นา ขนาด โอ้ นั้นผีโพงเลยนี่ ผีโพง ผีโพงนี่ก็ไปแถมแบบนั้นเนี่ย ศรัทธาเน่อ ต๋ามคนเฒ่าเก่าเปิ้นเล่าหื้อฟังนะ มันจะเอาฮูดัง ก็มันจะออกหลายนะ มันจะเอาฮูดังไปสีตี้อันหัวขึ้นไดหมด แล้วเป๋นไฟนี่ เป๋นไฟโมง โมง โมงเตียวมานี่ไปปู๊น ไปก๋างตุงก๋างนา ไปเซาะดูดเขตใก้นะ มันไปกิ๋นของคาวไอ้เนาะ กั๋นเฮาไปหันเนี่ยจะไปตักมันเน่อ กั๋นเฮาหันว่าเฮาตัก จ๊างน้อย จ๊างน้อย ซ้ำโมงใหญ่ติ๊กๆ ว่ะ โมงใหญ่ติ๊กๆ ว่ะ กั๋นเฮาว่าผีโพงดับวูบน่ะ ระวังเน่อ ต๋อนดับวูบน่ะ มันจะมาเอาหัว แล้วก็เปิ้นว่าไปปี๋นขึ้นไดเปิ้นนี่นะ ก็มันหากิ๋นมาปิ๊กมาแล้ว ก็มันเตียวเล็บเฮินว่ะ เฮินนี่ใจ๋ แต่ขึ้นไดมันใจ๋ มันปี๋นขึ้นไดปะนี่เนาะ เฮินนี่ใจ๋ แต่ขึ้นไดมันใจ๋นะ นี่นะ คนเฒ่าเล่าหื้อฟังนะ ดู โอ้ อันนี้เป๋นกำเล่าคนเฒ่าบ่าเก่าอะนะ อ่ะ อู้เถิงเรื่องหยังเนี่ย เกิงก๋างเดิน อู้เรื่องหมา เดี๋ยวพูดไปผีโพงบ่นี่ เดี๋ยวกั๋นเน่อ เถิงไหนอ่ะ เจ้าว่า ใค่เป๋นเดิน เป๋นเกิงก๋าง เดินนี่ก็ส่องไปหมด แต่เดินก้านหยัง ก้านเมฆใช่ไหม ก้านฟ้า ก้านฟ้ามาบดมาบัง แสงเดิน หรือว่าตะวันนี่มันก็ส่องสาดมาตังโลกบ่หันหมดนี่นะ เดินก็มืดไปนี่ ข้าขอต๋ายไปเป๋นนั่น เมฆไอ้กำลอยน่ะ ต๋ายมาเกิดมาเป๋นเมฆ ตั๋วเมฆก็บังได้หมดเน่อ บังพระอาทิตย์ บังพระจันทร์ ตะวันก็บังได้ เดินก็บังได้นะ แต่เมฆนี่ ฟ้านี่มันก้านหยัง ก้านลมนะหมอ เนี่ย ลมปัด ลมปัดไป มันก็เป่งลึ่งนะ กั๋นถ้าว่าลมเนี่ยนะ เดี๋ยวนี้ซ้ำฮ้าย ศรัทธาญาติโยมกวาดมันเป๋นกวาดแล้ว เขากวาดจัดดีเนี่ย ก็เลยลมมาบึ้ง บนดอยเนี่ยมันลมดีนะ ขี้โขมาตำแล้ว ด้านต้นไม้ต้นตอกนี่มัน เดี๋ยวนี้มันแล้งยะ ใบมันหลุดมาได้กวาดให้หมดยะ มันมาเคคนเฒ่า พันน้อยเขาก็ปิ๊กบ้านปิ๊กจองกั๋นไป เหลือนี่สี่ห้าก้อ เขาก็จะมาเป๋นกั๋นเป๋นสุดเป๋นสุดแล้วกะ เป๋นกั๋นไป หมู่นั้นมาก็หมู่นี้ไป อันนี้ ทีนี้ โอ้ ก็แล้วหยังมาแป้ มาแป้เมฆน่ะ ลุมได้บ่ หมาตั๋วนี้ก็ว่า ข้าขอต๋ายไปเกิดเป๋นลุมนะกำเหรอ เนี่ย ลุมก็ปัดได้หมดอะ ศรัทธา เวลามันวาตภัยมันมาเนี่ยนะ ศรัทธา ลุมงวงจ๊าง แม่หลวงเกยหัน เออ ก๋านมันปัดมันปั่นมานะ ลุมปั่นกิ้ว ก่อนนะ เปี้ยน้อยนะ มันลุมจะใหญ่เนาะ ลุมสมัยเลี้ยงควายนะ มันปัดมานะ มันน้อยๆ ตี้มันน้อยๆ ก่อนนะ ก็เดี๋ยวใหญ่เข้า ใหญ่เข้า เฮาตบมือใส่ติ๊กๆ เต๊อะ ตบมือใส่ติ๊กๆ นะ ก็เดี๋ยวมันวงใหญ่ติ๊กๆ นะ อันใบไม้ก้า ถุงแซ้วก้า มันอยู่บุน อยู่บุนอากาศปู๊นน่ะ วนอยู่บุน ก็เดี๋ยวก็หาย นี่มันจะมึน ลุมนี่พัดได้หมด อันเดียวก็เอาวิหารเสี้ยงปิ๊นหลัง ปิ๊นหลังเนี่ย หลังคามันก้า โฮงเฮนก้า นะ หรือว่าบ้านจองหอเฮือน โดนลุมปัด มันก็ทะลุปุปังหมด ไม้หักละกูดเน่อ ระวังผ่อเน่อ แม่หลวงเน่อ ฝนตกหัวปี๋มันจะมีลุมนะ ลุมใต้ ลุมเหนือ มันมาแฮงนะ เออ โอ้ ลุมนี่ปัดได้หมด แต่ลุมมันก้านหยัง ก้านจุ๋มโปกนะ เหมาะอย่า ศรัทธา จุ๋มโปกนี่มันหมั่นเถิงโด จุ๋มโปกหลวงนะ ศรัทธาหันเออ จุ๋มโปกนะ โอ้ เป๋นว่าลุมนี่ปัดได้หมด ก้านจุ๋มโปก ปัดเต้าใดก็มาเถิงสะท้านสะเทือน ก็เลยต๋ายมาเป๋นจอมโปกต๋ามกำนึ่ง จอมโปกก็ดีแต๊เนี่ย ลุมปัดเต้าใด ลุมหลวงจะหื้อก็ต๋าม มันเถิงเฟิงไหว ก็เลยว่า ลุมมันก้านหยัง ก้านควายนะ เหมาะ เออ ควายตั๋วใดมาก็เอาขี้ข่างไปสีมาเปียหั้นแต๊นะ ศรัทธา เออ ควายนี่มันก็ถ้าแต่คันอย่างคนเฮาเนี่ย มาเติมก่อน ตุ๊ลุงเขา อันเอามัดแหล่งแล้วมันปุ๊ดแล้วมันมาอยู่ในปื้นเฮือนเนาะ มันเอาขี้ข่างมาถูเสาเฮือนน่ะ ไวอะตึงเฮือน ไวอะตึงเฮือนแหละ มันยังมาแฮงเลยนะ เอาไวยึงยังยึงยังเนี่ย แต่ว่าลุมเนี่ยมันก้านควายเนาะ ควายเอาเขามาขวิดมันก็เอาต๊องเอาหลังมาสีมันก็น่ะ เขาเกิดมาเป๋นควายมันก็เหรอ เกิดทะเยอทะยาน เกิดมาเป๋นควายแต๊ ควายก็บ่ต้องขวิดได้หมด เก๊ากล้วยเก๊าหยังเนี่ยขวิดได้หมดอะ ไถนาก็ได้ หยังก็ได้ แฮงมันนักดูควายนี่นะ ควายขึ้นมาก้านเจิกได้หมด ก้านเจิกมัดอยู่หั้นแหละ มันตึงไปไหนบ่ได้แล้วเหรอ ควายนะ ก้านเจิกมัด ควายนี่ก้านเจิก โอ้ ข้าขอก๋ายต๋ายมาเป๋นเจิกต๋ามกำเหรอ เจิกมันก้านหยัง ก้านหนูแต๊หมด หนูมาขบเจิกจ๋นปุ๊ด พระฤๅษี เออ หยังก็ ราชสีห์น่ะ มันหลับอยู่ มันหลับอยู่ แล้วก็หนูน้อยมาแล่นขึ้นแล่นลงนี่ก่ะ ปะโตมันตะปบมันหยับได้ มันจะกิ๋นดู มันจะฆ่าดู หนูก็ขอร้อง ขอป่อยจีวิตไปเต๊อะ ถ้าหากวันลุนนะ ต้านตกตุ๊กข์ได้ยาก ต้านลำบากก็ฮ้องได้ เอ๊ะก่ะ เออ อันน่ะ ข้าจะป่อยไปกำนึ่งเกิน กะนี้ไปมากวนซ้ำเลยนะ มีวันใดวันนึ่งเนี่ย อันราชสีห์สิงโตน่ะ มันไปติดบ่วงนายพรานก่ะ เจิกมัดไว้เนาะ เจิกมันล็อกไว้ก่ะ ในหนังสือก่อน สมัยตุ๊ลุงอยู่ ป.1 ป.2 นี่มีอยู่นะ ในสมุดอะ ปะโธ่ กับนั้นในฮ้องนี่กับแพะกับป๋าลูก หนูตั๋วนั้นมันนึกเถิงบุญคุณ มันป่อยจีวิตมา มันก็เลยมาขบนะ มาขบเจิกจ๋นปุ๊ดอะเนาะ หนูนี่มันเขี้ยวมันคมนะ มันขบได้บ่นะ ขบได้มีก้าเหล็กอะเนาะ มันขบได้หมดนะ แต่ว่าอันไม้เนี่ยเป๋นฮูก็เพราะว่าเขี้ยวมันคันเนี่ย บางมันขบหมดอะ มันคันเขี้ยวมัน เนี่ย มันขบได้หมดอะ ขบเจิกจ๋นปุ๊ด หมาตั๋วนี้ก็ว่า โอ้ ข้าขอต๋ายมาเกิดเป๋นหนูกำแล้วน่ะ หนูขึ้นโกแมวแล้วเนาะ แมวโกหยัง โกหมา เฮ้อ เลยมาหาตี้ลุงก็เป๋นหมาอย่างเก่า เออ อันนี้ก็คือว่าความทะยานอยากของสัตว์เดรัจฉานเนาะ เออ เปิ้นเล่ามา ตุ๊ลุงก็เล่าไป เอ้า ศรัทธาญาติโยมตังหลายเนาะ ความทะเยอทะยานของหมา เปรียบเหมือนคนเฮาเน่อ ศรัทธาญาติโยม ยิ่งบ่าเดี่ยวนี้นะ มาผ่อตั๋วเก่าเอ้เนาะ จะไปทะเยอทะยาน คนตุ๊กข์คนจ๋นคนรวยเหมือนกั๋นหมดนะ อยู่กับหอกับเฮือนกับบ้านกับจอง จะไปไปไหนล่ำไป ในช่วงเข้ากรรม อยู่กับหอกับเฮือนกับลูกกับหลานเนาะ มีเงินมีคำก็ใจ๊ก๋านบ่ได้ละนะ คือหยุดชะงักกั๋นหมด เปิ้นว่า พ.ร.ก. พระราชกำหนดฉุกเฉินนะ อยู่กับหอกับเฮือน ไปไหนมาไหนลำบาก เปิ้นตั้งด่านกั๋นหมดนะ ศรัทธาเนาะ อดเอา อดเอา ศรัทธาญาติโยม อย่างว่าเนี่ย ต้านอาจ๋ารย์พระครูเปิ้นว่า เฮามากึ๊ดผ่อ คนเฮาอดข้าวอดน้ำ 14 วันยังเป๋นหยังนะ อย่างนั้นหมูป่าน่ะเนาะ เอาเอ่ยหน่อยเนาะ โขดเอก โขดเอกเนี่ยเปิ้นเกยบวชอยู่ตี้วัดเสาหินโดนะ วัดเสาหิน เสาหินนี่อยู่ตำบลศรีบัวบานนะ แต่ตุ๊ลุงส่งเขา ตุ๊ปี้เอกพลเขาเนี่ย เปิ้นก็ได้เกยศึกษานะ เข้ากรรมฐานเปิ้นฮู้เนาะ เนาะ แล้วสึกออกไปเปิ้นเป๋นโขด โขดนักกีฬาเนี่ย ปาละอ่อนไปหลงถ้ำ ไปหลงถ้ำอยู่ 14 วันกั๋นเนาะ โอ้ ละอ่อนกลุ่มนี้นี่เข้าถ้ำไปติดอยู่ในถ้ำ 14 วันน่ะศรัทธา โดยตี้บ่มีไฟฟ้า บ่มีอินเทอร์เน็ตหยังสักอย่าง บ่มีอาหารก๋านกิ๋น ของกิ๋นของหวาน บ่มีมือถือ บ่มีหยังสักอย่าง ศรัทธาญาติโยม แต่หมู่ตังละอ่อนหมู่นั้นอยู่ได้ เปิ้นอยู่ได้โดยกรรมฐาน โขดเปิ้นบอกแล้ว จะไปอันใจ๊แฮงงานนะ อยู่นิ่มๆ ไว้นะ เปิ้นก็ เปิ้นเกยบวชเนาะ แล้วก็พวกคนไทยเฮาตึงหมดตึงโลกเนี่ยเนาะ เฮามีคู่อย่างเนาะ นะ อาหารหยังก็มีอยู่ มาม่า ยำยำ ไวไว ปลากระป๋อง นี่ มีกู้อย่าง เฮาก็กักตั๋วเองอยู่ตี้บ้านสักพักนึ่งก่อนเนาะ หื้อกำลังใจ๋ซึ่งกั๋นและกั๋นไป หื้อกำลังใจ๋กั๋นหนักๆ แล้วก็เพราะว่าคนเฮาเนี่ย คือคนไทยก็ตุ๊กข์เหมือนกั๋นหมดนะ เป๋นคนไทยก็ขอหื้อเป๋นกำลังใจ๋ เป๋นกำลังใจ๋หื้อกับญาติโยมเนาะ ตุ๊ลุงก็เป๋นตุ๊เจ้าไทยนะ เป๋นคนยองคนไทยเฮาเนี่ยนะ ขอเป๋นกำลังจิตกำลังใจ๋หื้อกับศรัทธาญาติโยมทุกๆ คนเนาะ อันนี้มันก็เดินเดียวบ่ได้นะศรัทธา เฮาเข้าสู่เขตสตาร์ทใหม่เนาะ เขตสตาร์ทใหม่ ฮักษาดูแลตั๋วเก่าเนาะศรัทธา เดี๋ยวนี้เปิ้นหื้ออยู่ไก๋กั๋นวะ ได้ยินข่าวว่าลุงแดง ลุงแดงนี่เปิ้นเป๋นคนยองอยู่บ้านห้วยปันจ้อย คำพงโด ลุงแดงนี่นะ เปิ้นมาเยียะก๋านวัดเนี่ย ว่าเดี๋ยวนี้นะ ตุ๊ปี้เนาะ ตุ๊ลุง รถสองแถวน่ะ สี่ล้อแดงนี่นะ ฮับคนโดยสารได้สี่คนน่ะเนาะ อย่าหื้อนะ เปิ้นหื้อนั่งไก๋กั๋นนะกะ ตังหลังอ่ะ สี่คนน่ะ ตังข้างซ้ายสองคน ตังข้างขวาสองคน เปิ้นได้กี่บาทเนาะ ลุงแดง ลุงแดงยอง เปิ้นมาเยียะก๋านตี้วัดนี่กะ มาแป๋งวัดแป๋งวา หล่อเสากั๋นเนี่ย ศรัทธา ฉะนั้นก็ เฮาก็ย้อนยุคอยู่เก่าอยู่เดิมกั๋นเนาะ ศรัทธาเนาะ อยู่ใผอยู่มันก่อน บัดนี้โล่งหมดน่ะ หนตาง วันนั้นตุ๊ลุงไป ธ.ก.ส. เนี่ย หลวงพ่อนะ ไป ธ.ก.ส. ไปงานหลวงพ่อ มีตุ๊ลุงคนเดียวอะ บ่ต้องงาย บ่ต้อง มีใผมานั่งกั๋นแล้ว เดี๋ยวไปเปิ้นฮ้องแล้ว เข้าสู่ธรรมชาติเนาะ ลงเนาะ ไปกึ๊ดหยังหนักเนาะ โอ้ บ้านเฮาเมืองเฮาเป๋นเมืองบุญเนาะ หมั่นสวดมนต์เนาะ สวดมนต์ทำวัตรกั๋นไป ศรัทธาญาติโยมตังหลาย เอาละ ต๋อนนี้ตุ๊ลุงก็เอานี่มาว่าแถมกำนึ่งก่อนเนาะ เอานี่มาว่าแถมกำเกิน หนังสืออันนี้ก็ หนังสือแม่น้อยดอนหลง เปิ้นเอาหื้อเมินละ แต่หึงอะนะ แต่หึงก็คือเมินอะ เอามาหื้อรุ่นแรกกั๋นแล้วกั๋นน่ะ เปิ้นบอกว่าสิ่งตี้บ่ดีทำนะ ก็คือจะไปโก๋ก่อนหมอ เนี่ย สำเร็จหมอยังวินิจฉัยโรคมา แต่ไปโก๋เลย เอ๊ะ หลังไงก้า อย่างอันนี้มันไปโก๋นะ นะ บ่ดีโก๋ก่อนหมอ บ่ดีซอก่อนปี่ เนี่ย ซอนี่มันเป๋นวรรณกรรมของเมืองเหนือเฮาโด ซอนี่ก็ซอแห้งนี่สิว่าจะธรรมดา วันนี้อย่างฮ้องเพลงมีดนตรีนะกะ กั๋นปี่ก้อย ปี่ก๋าง ปี่ป๋าย อัน ต่อ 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 แล้วก็ได้เปิ้นซอนี่เข้ากั๋นล่องๆ อะ จะไปโก๋ บ่ดีซอก่อนปี่ บ่ดีหนีปัญหา บ่ดีตี๋หมาต้องหน้าเจ้า ตุ๊ลุงก็มันฮักหมาเนาะ สำเร็จอัน เขามาบุบหน้า บุบมันต้องหน้าต้องต๋าเนาะ โห ก็มาบุบมันอยู่ไหน สุนัขะเนี่ย แล้วก็บ่ดีใจ๊คนเฒ่ากว่าโตนะ เปิ้นเฒ่าแล้วเฮาไปใจ๊เปิ้นเนาะ บ่ดีไต่โขหลิ่มเดียว โขหลิ่มเดียวนี่มันจังขีกตกนะ มันอันหลิ่มเดียวเนี่ยนะ เอา อันนี้ตำกำเนี่ย อยากตี้ควรอยาก นี่ อยากตี้ควรอยากนะ เป๋นจะหื้อพ่องนี่นะ เปิ้นว่าอยากได้ดีก็ต้องทำดีนะ ก๋านทำดีนี่มีหลายอย่างศรัทธา ก็คือตรงกั๋นข้ามกับทำบ่ดีอะ ก๋านทำดีก็คือเป๋นคนดีของสังคม เปิ้นมีก๋านมีงานก็ไปจ้วยเหลือเฟื่อฟาย มีป้อมีแม่ก็อุปถากอุปถัมภ์ ดูแลป้อแม่ แหมกิ๋นแหมว่าเนาะ จำเตอเปิ้นเจ็บป่วยเมื่อยไข้ก็หายุกหายามาเปิ้นกิ๋น ข้าวป้อน น้ำป้อน เจ็ดเนื้อเจ็ดตั๋ว หื้อเปิ้นมีสตุ้งสตังค์ก็เอาหื้อเปิ้นใจ๊กิ๋นยุกกิ๋นยาพ่องนี่นะ เออ เป๋นความกตัญญูต่อป้อต่อแม่เนาะ ตอบแตนบุญคุณของป้อของแม่นะ อันนี้ก็คือถือว่าเป๋นคนดีอะ เปิ้นจะข้ามถนนหนตางเนาะ รถก็หนักแฮนะ เออ ไปติ้วแขนเปิ้นข้ามถนน ตุ๊ลุงไปเมือง ในเมืองนะ ตางเจียงใหม่เมื่อก่อนน่ะ สุมาเต๊อะ ขนาดสุนัขสัน ขนาดหมานี่นะ เออ หมาในเมืองน่ะ ปะโถ มันผ่อกั๋นดู มันจะข้ามหนตางนะ ก็บ่ใจ้ม้าลาย มันก็แล้ว มันก็เหลียวซ้ายเหลียวขวาเหมือนกั๋นนะ ผ่อสังเกตบ่นะ เหลียวซ้ายเหลียวขวา บดว่ามันมีรถไหลบ่ มันหกไปจิ้นๆๆ ก็เดินละ คันผิดมาตางบ้านนอกเขาจะหื้อหมดเนาะ อย่างตุ๊ลุงอ่ะนะ ตุ๊ลุงก่อนนั่นก่ะ บวชใหม่เนาะ ไปละปูนก่ะ เปิ้นมีม้าลาย เฮาก็บ่ฮู้จักว่าม้าลายมันจะหื้อ ละอ่อน คนเกยเข้าเมือง เมืองกอกอะเนาะ มันในเมืองอะ จะข้าม เออ เดี๋ยวๆ อย่างย้ายข้ามแล้วว่าตำรวจหันจะ โอ้ โต๊ะ โต๊ะ ไปก่ะ มาขวา มาไปก่ะ มาตี้เปิ้นขีดเส้นขาวไปอันเนี้ย อันเนี้ยตางม้าลาย เต็งจะฮู้อะ โอ้ โอ้ สโลว์ โล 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 เดี๋ยวก่อนเน่อ สุมาเต๊อะ อันนี้ หูฟังมันใค่หลุดไป แล้วก็ อัน คือว่าจะไป ต้องทำดีนะ ติ้วแขนเปิ้นข้ามหนตางนะ อยากมั่งมีก็ไป ต้องไปถามคนทำงาน นี่ อยากมั่งอยากมีต้องไปถามคนทำงาน อยากสุขบ้านหวานใจ๋เนาะ อยากมีความสุข ความสุขบ้านหวานใจ๋ก็หื้อไปทำบุญสุนตานไว้นักๆ นี่ ศรัทธา เฮาได้ทำคุณงามความดี ทำบุญสุนตาน บ่ว่าทำหื้อป้อหื้อแม่ก็ต๋าม ไปวัดไปวา ไปตานกู้ข้าวกู้น้ำก็ดี มันสุขบ้านหวานใจ๋นู่น ศรัทธา นะ ตุ๊ลุงปันป้อน ตุ๊ลุงก็ดีอกดีใจ๋ ดีอกดีใจ๋พร้อมหยังนะ ผมได้แหมกิ๋นหน่อยอะ ซ้ำเตอเนี่ย โต้ เปิ้นโทรมา นั่งโทรมึนละไปเนาะ โต้ วันเสาร์นี้ เจ้าจะไปทำบุญเน่อ จะลาบจีนไปไอ้นี่ จะตานหาป้อไอ้เนาะ มานั่งมึนนี่เนาะ เอาละ หลวงป้อ วันเสาร์นี่มันต้องแหมกิ๋นนะก้าไอ้เนาะ เขาจะมาตานขันข้าวว่า โอ้ มาถาม มาอุ่นใจ๋น้ำห้วยหน้าตุ๊ลุง ก็เลยแกงผักละไอ้กั๋นอย่างนั้น จอผักปังกั๋นอย่างเขานั่นน่ะ เออ เฮ้ย เอามาเต้ โอ้โห เอาแกงผักละมาคืนทำแล้ว เออ โอ้โห แดงเปิงเหลืองเนาะ เดี๋ยวไปกิ๋นดิบนะหลวงนะ ไปกิ๋นดิบ เวลามัน เดี๋ยวมันยามฮ้อนเนาะ นี่ ต้องขยันทำงานเนาะ อยากมีเงินมีคำ อยากมั่งมีก็ต้องขยันทำงาน อยากสุขบ้านหวานใจ๋ก็ทำบุญสุนตานไว้นักๆ เนี่ย อิ่มเอิบใจ๋ด้วย เฮาได้ทำบุญไว้แล้วนะ แต่คุณทำคุณงามความดี ตรงกั๋นข้ามตี้เฮาทำดีมันได้ก็ไปลักไปจกของเปิ้นมานี่ ก๋านเฮาก๋ายด่านมันจะมีพิรุธดู คันหั้นคันนี้ยุกๆ ยิกๆ นี่ กั๋วตำรวจเปิ้นยับอ่ะ คันเฮามีเรื่องหยังสักอย่างนี่นะ อย่างเขาว่าเนี่ยกะ หมู่ตี้ขับรถนะ เปิ้นว่าคันเฮาพร้อมไว้นะ โต๊ะไว้นะ ไปในเมืองนะ ตำรวจมาดึงผอหอยเนี่ย ก็เวลาเฮาบ่พร้อมนะ ก็เดี๋ยวก็มา มันจะฮู้เนาะ ก็เปิ้นก็ฮู้กั๋นเนาะ เออ ก็เดี๋ยวก็ใบขับขี่ว่า ก็เดี๋ยวก็ป้ายอันนั้นเนี่ย โอ้ นี่ คันเฮาพร้อมเนี่ย มันมาใก้อันนี้ ทำความดีไว้หนักๆ อยากตื้อคนฮักก็หมั่นเอาอกเอาใจ๋ ว่า แล้วก็อยากหื้อเป๋นคนตันสมัยนะ ก็อย่าทำลายวัฒนธรรม นี่ อันนี้นะ เออ แล้วก็แถมกำนึ่งเนาะ เรื่องของคน เรื่องถูก อู้ตี้ถูกตี้ อู้ถูกตี้ถูกคน นะ ปิ๊ดจะหื้อไว้ แม่น้อยเปิ้นก็เอามาหื้อนี่เนาะ ว่าถูกตี้ถูกคน หมายความว่าจาใด อู้เรื่องซื้อเรื่องขาย ต้องไปอู้กับป้อก๊าแม่ก๊าแต๊ก่ะเนาะ ไปอู้กับป้อก๊าแม่ขาย ป้อก๊าแม่ก๊าเปิ้นฮู้ลอ บ่าเดี่ยวนี้ โอ้ เป๋นดีเอ็นดูป้อก๊านายขายเนาะ เปิ้นได้ขายโคหยัง แต่ว่าก๋วยเตี๋ยวเปิ้นขาย เฮาก็ต้องเอาไปกิ๋นบ้านปู้นเนาะ แต่เหมือนกั๋นนี้ก็แล้วกั๋นเต๊อะ มีกู้อย่างแหละ คะแนนว่าเฮาฮักษาเนื้อฮักษาตั๋วนะ ตึดหูดัง บ่ตึดหูดังจะได เอาหยังก็หน้ากากนี่นะ ใส่ไป ป้องกั๋นเนาะ อู้เรื่องบุงเรื่องซ่าก็ไปถามศาลาจักรศาลาสารปู้นนะ โอ้ย สมัยเมื่อก่อนนี่กั๋นเปิ้น เดี๋ยวนี้นะ เปิ้นพักก๋านพักงานนี่นะ กั๋นมีนะ เอาไม้มาผ่ากั๋นโลบๆ สานเข่งอะ โอ้ ตุ๊ลุงนี่สานจ้างหมดนะ ก่อกุนเข่งฮับจ้างนี่ 4 กุนบาทอะ โต้ สมัยเมื่อก่อนนะ สานเข่งก้าม เดี๋ยวนี้เปิ้นเลิกใจ๊ไว้นี่เมื่อก่อนนะโอ้ เปิ้นเอาใส่ถ่านดำก้า เปิ้นเอาใส่หยังต่างๆ ใส่ผักใส่ไม้หยังหลายอย่าง เดี๋ยวนี้เปิ้นโกยพลาสติก เข่งพลาสติกเปิ้นมีหมดแล้วเนาะ เลยจักสานก็เลยหายไป อู้เรื่องเวียกเรื่องก๋านต้องไปถามหาคุณคักคุณหมั่นปู้นนะ แล้วก็อู้เรื่องซอยเรื่องหันต้องไปอู้กับคุณสวนยาน่ะ เจ้าสวนยา ซอยยาดู เอวบางเหมือนนั่นเข่งน้อยซอยยาเนี่ย เอานี่แถมกำนึ่งซะนะ วันนี้สัพเพเหระเนี่ย บึดก็ฟังธรรมเนาะ แลงบึดนะ วันนี้ก็เอาหั้นหน่อยนี่หน่อยไป ข้าวสารงานบุญตุ๊ลุงตึงมีอ่อม เดี๋ยวนี้นะ โละหมดอะ ตกงานหมดแหละ งานก๋านนี่มีเปอะเลอะเปอะเต๋อนี่ตี้นะ ต้นอาทิตย์หน้านี่ก่ะ เมษาพฤษภาเนี่ย โธ่ มีนาเมษาเนี่ยนะ งาน ฉลองก็มี บ่ว่าจะเป๋นงานประเพณีก็หลาย สุดเสี้ยงตึกตี้วัดตุงโป่ง ท่านพระครูสมุห์สุเมธีทิตติโกนะ ตุ๊ปี้เค เปิ้นจัด ตุ๊ลุงไปสุดท้ายตี้หั้นเนาะนะ สุดท้ายตี้หั้นเนาะ ตี้ยังได้ไปอยู่ จากหั้นมานี่ก็เดี๋ยวตอนนั้นก็โทร ยกเลิกก่อนเออ นั่นน่ะ เดี๋ยวตังนึ่งก็โทรมา ตุ๊ลุงสมก็โทรมา ยกเลิกก่อนเออ ไฟ เสาหิน ก็เดี๋ยวก็ตุ๊ปี้ศักดิ์สิทธิ์ วัดเหล่าพระเจ้าตาเขียว ปอยหลวงศรีจุมก็ยกเลิกก่อนเออ มันเหล่าพระเจ้าตาเขียวก็ยกเลิกก่อนเออนะ โอ้ ก็เดี๋ยวเณรเต้ว่าจะเป๊กตุ๊วันตี้ 30 เมษาละ ตุ๊ลุง ยกเลิกก่อนเออ ยกเลิกไปติ๊กๆ ใจ๋ๆ หนองผาขาวก็ยกเลิกเนาะ ยกเลิกไปก็คือเลินไปบ่ได้หัวเนาะ จ๋นกว่าเหตุก๋ารณ์จะปกติอี้นะ ศรัทธาญาติโยมตังหลายเนาะ เออ เฮาก็เอาใจ๋เนาะ เอาเปิ้นว่านั่นเนาะ เพราะว่าเปิ้นมี พ.ร.ก. เปิ้นบัญญัติ พ.ร.ก. นะ ฉุกเฉินขึ้นมา เฮาก็เนี่ย อย่างตุ๊ลุงว่าน่ะเนาะ เข้ากำเหลือเกินนะ อยู่กับลูกกับหลานไปน่ะ คนผ่อคุณและสิ่งของนี่ ผ่อแม่ญิงผ่อตี้ไหน ผ่อตี้กิริยาวาจาเนี่ย บางคนนี่คนบ่งามนะ อู้โม่นจ๋าหวาน บางคนอู้งาม บางคนงามอู้เจ็บก็มีนะ มันเหมือนกั๋นลูก แม่ญิงนี่นะ บางพ่องเปิ้นก็อู้โม่นจ๋าหวานเนี่ยนะ ผ่อป้อจายแล้ว ผ่อตี้ป้อจายตี้มีผญา ผ่อตี้เวลามันเมาเหล้านะ คนเฮาจำเตือนนี่ กั๋นเมาเหล้านี่นะ ก็ดี กั๋นเมาเหล้านี่ ปะโถ อู้แล้วแป๊ดละ ใส่สักสามตองเนาะ ปะโถ เออ อู้แล้วแป๊ดละ ฮู้หมดอะ บาปบุญกุณโตษฮู้หมดอะ สอนหื้อตุ๊เจ้าเมื่อน่ะ เออ ผ่อเวลาต๋อนตี้เปิ้นเมาเหล้านะ ผ่อป้อจายตี้มีผญา ลองผ่อบารมีคนเฒ่าลอ ผ่อตี้ผลงาน นี่ คนเฒ่านี่เปิ้นไปวัดไปวาดีแต๊อี้นะ ไปวัดอาบน้ำฟังธรรม นอนวัดนอนวา วันศีลก๋างวาสาอี้นะ ก่อนนี้ ก็ผ่อบารมีคนเฒ่า ผ่อตี้ก๋าน ผ่อตี้ผลงาน แล้วเฮาก็จะผ่อในอนาคตลูกหลาน อนาคตลูกหลานก็ผ่อตี้ก๋านตั้งใจ๋ฮ่ำเฮนเนาะ ก๋านตั้งจิตตั้งใจ๋ฮ่ำเฮน บางคนเนี่ย ศรัทธาญาติโยม คนเปิ้นลุกคนตุกนะ โอ้ย เปิ้นเฮนดี เฮนดีแต่มีโอกาสเนาะ จะสูงฮ่ำสูงเฮนไปเลิกไปเดิกก็มีสตุ้งสตังค์สูงฮ่ำสูงเฮน อันเตอก็ อู้ อนาคต อนาคตก็ไป ไปได้บ่ไก๋สักกำเนี่ย คือบ่มีสตุ้งสตางค์ส่งเสฮ่ำเฮนไปตี้สูงๆ จบปริญญา แต่บ่าเดี่ยวนี้ก็มีโอกาสกับว่าใผมาบวชนี่นะ จบปริญญาได้เนาะ เพราะว่าก๋านบวชเฮนเนี่ย เป๋นตุ๊เป๋นพระเนี่ยมันสบาย ศรัทธา สบายอย่างใด ก็สูตรเก่านั้นแล้ว ยังศรัทธายังมันมี 7 วันนี่ก็มีเป๋นสี เป๋นสีอะเนาะ วันสีแดงก็วันติ๊ดเนี่ย ใส่วันติ๊ดก็สีแดง แต่ว่าเป๋นตุ๊เป๋นพระไปศึกษาฮ่ำเฮนเนี่ย ชุดเดียวนั้นแล้ว ชุดนอนชุดเที่ยวก็ชุดเดียวกั๋น ไปงานศพก็ชุดเนี่ย ไปงานขาวดำ ไปงานบ้านใหม่ก็ชุดเดียวกั๋นนี่แล้ว อันนี้ก็ชุดสากล ถ้าไปฮ่ำไปเฮนเนาะ ผ่อตี้ก๋านฮ่ำก๋านเฮน บางทีก็ต้องตั้งอกตั้งใจ๋ศึกษาฮ่ำเฮน เสียดายโอกาสตี้เปิ้นนั้นมี คนร่ำคนรวย ซ้ำเติมเป๋นลูกเจ้าคุณมูลนายเด้อ เปิ้นตั้งใจ๋คบเปิ้นคบฝูง ไปกิ๋น กิ๋นแอ่วแอ่วกั๋นเลย ไปบ่เถิงดวงดาวสักกำ เสียดายป้อแม่ส่งเส เงินคำกำแก้วเปิ้นมีหลาย แต่ลูกบ่ไปเถิงดวงดาวสักกำ อี้ก็มีนะ ผ่อความทนของล้อเกวียนล้อเฮานี่นะ ต้องผ่อตี้แกนในเนาะ ล้อโง่นี่นะ ศรัทธาญาติโยม เปิ้นว่าจะผ่อล้อก็ผ่อตี้แกน จะเลิกผู้แทนก็ขอแหงนผ่อหน้า มันมาจากไหนหมดเนี่ย ไอ้ไหน เนาะ อันนี้กำบ่าเก่าลง จะเลิกซื้อล้อก็ผ่อตี้แกน จะผ่อผู้แทน จะเลิกผู้แทนก็แหงนผ่อหน้า ล้อนี่แกนมันซ้ำเติมมันก็คอมไปเหมือนกั๋นลูก ก่อนตุ๊ลุงก็เกยขับล้อมานะ ก่อนนี้ ก็กั๋นมีสตางค์หน่อยก็ซื้อน้ำมันล้อ น้ำมันล้อนี่มันจะเหนียวนะศรัทธา มันจะเหนียวสีเขียวๆ หน่อยนี่ แต่ถ้ามีสตางค์เนี่ยเนาะ เฮาก็เอาน้ำมันขี้โล้ต๋ามโฮงสีเนี่ยมาขอ ขอต๋ามโฮงสีอะ เปิ้นถ่ายน้ำมันเครื่องเนาะ เอาน้ำมันขี้โล้มาแล้วมันแหลวอะ มันจะเหมือนกั๋นเหรอ มันแหลว แล้วกั๋นเฮาบ่ใส่น้ำมันล้อ ล้อมันแกนมันก็คอมไปคอมไปนะ เพราะมันเสียดสีดู มันจะมีลูกกำผายนี่ ล้อนี่มีหลายอย่าง กะโหลกล้อเนาะ ใผบ่ฮู้จักอะ กะโหลกล้อ เหล็กกระดอนล้อ แส่อัน แส่ล้อ แส่ล้อตี้เปิ้นน่ะจดเหมือนอันมันสดอะนะ มีอันเติงก่ะ สลักล้อตี้มันจดตี้แกนมันน่ะ เปิ้นมีแหลนแว่นมันสดอะ ตุ๊ลุงไปลากถ่านก่ะ ปะโถ เปิ้นฮู้คิงนี่ ปะโถ หิมดีก่ะ เปิ้นว่ามัน สลักล้อมันหายอะ ปะโถ ก็ฟ้าว มันก็เอาแต๊ดเข้าใหม่ มันก็เอาสลักจดไว้หั้นก่ะ โตโต กั๋นเอากับแว่นมันจะสดอันนี้เนาะ สี่ล้อ ดุมล้อ ฝักล้อ เหล็กตี๋นล้อ ดู ลักกาล้อ เฮินล้อ ไม้กั๋นจักร แม่กั๋นจักรล้อ แล้วก็แอกลักกา นี่ มันมีหมดโอ้ ล้อนี่นะ ก็ โอ้ เกยคลุกคลีกับล้อ แต่ก็เวลาเหล็กตี๋นมันบางนี่นะ มันหลุมไปออกแรงมา เฮาต้องเอาไปแฮดนะ เอาไปแฮด คือว่าเหล็กตี๋นมันบาง มันจะ อันจะกระท้อน กระท้อนออกมาแล้วก็มันมีจะสดอะนะ เหล็กตี๋นมันนะ มันขอบกับฝักล้อนำกั๋นโด เอาไปตี้ไหน ไปบ้านเวงบ่ ไปบ้านเวงเปิ้นมีเต๋าโด เต๋าแฮดล้อนะ เดี๋ยวนี้เปิ้นว่ามีละล้อ มันบ่ใค่มีแล้วเนาะ ล้อนี่มันได้หลายอย่าง ก่อนนี่ใผมีล้อนี่นะ ศรัทธา มอกมีรถคันนึ่งเนาะ นะ คันเก็บแว่นมันหมุนก็เป๋นว่ากิ๋นอะนะ อาจารย์แฮงโง่เนาะ เขาว่า โอ้ เขาก็ตุ๊กข์กับโง่เหมือนกั๋นเนาะ ไปเกี่ยวหญ้าหื้อมันก้านี่ เมื่อก่อนเนี่ยปี๋ใหม่ก่ะ ครับ อันพี่ต๋าอีป๋อ อันเอาอันหาบนี่ไปมันจอมแจ้งอะ เดือนวันสังขารลองดู สังขารลองบ่แล้ว หาบก๋วยบ่แล้วนี่ เขาว่าเอาเปื้อนน้อย ดีอายบ่รู้ สังขารลองบ่แล้ว ปุ้นมาเถิงปอดลัว เขาจี้ว่า จั่นมาเกี่ยวหญ้าหื้อโง่ก็มันแอ่วมาเนี่ย ควาย ผ่อความทนของล้อก็ผ่อตี้แกนใน ถ้าจะผ่อตั๋วไป ผ่อคนตั๋วไป หื้อผ่อก๋านกระทำและความกึ๊ดเนาะ นี่ ก๋านกระทำความกึ๊ดของคนเฮาซ้ำเตอนะ ความกึ๊ดก้าวหน้า ความกึ๊ดพัฒนา กึ๊ด กึ๊ดหมู่หน้าแข้งหัวเข่า อันนี้สมัยเก่าคนเฒ่าเปิ้นว่านะ มันกึ๊ดไปตางหน้า เดี๋ยวนี้ก็เปิ้นบอกว่า เดี๋ยวนี้เปิ้นว่าวิสัยทัศน์นี่เนาะ กว้างไก๋ ก้าวไก๋ กึ๊ดก้าหน้าแข้งหัวเข่า อี้นะ เปิ้นว่านี่กึ๊ดเส้น เนี่ย ผ่อไป หื้อผ่อก๋านกระทำความกึ๊ดนะ แล้วก็ผ่อน้ำใจ๋ญาติมิตร หื้อผ่อตี้เฮาตุ๊กข์เฮาจ๋น แหม มันลุ่งเฮ็ดตี้นี่ เออ เน่อ ศรัทธาเน่อ เออ ศรัทธา เฮาตุ๊กข์ผานอับจ๋นกั๋นอยาก ผ่อญาติปี้น้องเฮา ผ่อตี้ความเฮา ตี้เฮาตุ๊กข์เฮาจ๋นอับจ๋นกั๋นอยาก ใผจะมีน้ำใจ๋หื้อเฮาพ่อง อี้นะ เอา เฮาตุ๊กข์ตุ๊กข์ได้ยากเนี่ย ใผจะมีน้ำจิตน้ำใจ๋หื้อเฮา ก็ลองผ่อนะ อันนี้ก็เป๋นกำเล็กๆ น้อยๆ เอามาเล่าสู่จู๊กั๋นฟัง ศรัทธาญาติโยมตังหลายเอ๋ยเนาะ เอาละ เอานี่มาว่าต๋ามกำนึ่ง ดูตางว่าก่ะ เฮาบ่ได้เอาอ่านข่าวสารงานบุญเนาะ ตี้เปิ้นมาโฮมก็มีสองซองก็เดียวกั๋น เออ ซองตี้ศรัทธาญาติโยมเนาะ ปี้น้องตังหลายตี้เปิ้นโฮมมา ตุ๊ลุงยังบ่ได้เอาลุงดอยเนาะ เออ ผมก็ถ้าฟังอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นยังประกาศนำเดียวเนาะ ก็ว่าบ่ได้ไปหากั๋นน่ะ อยู่ใก้กั๋นก็จริงอ่ะ แต่ว่าบ่ได้ไปหาเปิ้น บ่ได้เอาซองเก่านี่ไปหาเปิ้นเตอ ซองตี้เปิ้นโฮมกั๋นนี่นะ โฮมซื้อเครื่องสุงนี่ก่ะ เออ ใผจะหื้อจะโฮมก็โฮมได้อยู่เน่อ เมษานี่ก็บ่ว่ากั๋นเตออ่ะ เผื่อว่าเฮาจะซื้อก็ปู้นเนาะ พฤษภาจะอย่างใดจะ แต่ว่าบ่เลิกล้มความกึ๊ดนะ อันนี้ก็ตุ๊ลุงก็ได้ยินต้านพระครูเปิ้นอู้ละ ก็ถ้าว่าใผจะโฮมก็โฮมได้ตลอดเวลาเน่อ อันนี้เป๋นของหน้าหมู่เฮานะ ของส่วนรวมนะ เจ้าเก่าหกดับไปกำเนี่ย เพลงเปิ้นดักบ่โทรมาลัวๆ ดักไปแล้วตุ๊ ดักไปแล้วเนี่ย คนเฒ่า เอา เออ ก็เดี๋ยวมันก็ดังอ่ะ ไอ้เนาะ เออ มันดักไปมื้อก็เดี๋ยวแม่น้อยโทรมาแล้ว แม่น้อยว่า ดังแล้วตุ๊ ดังแล้ว มันเป๋นอั้นดอก อีดู อีดู ปี้น้องเมืองฝางเนี่ย เปิ้นได้ยินเนาะ เอานะ กำแนะนำเมื่อไปงานศพนี่ ไปงานศพนะ มันมีจะใดพ่อง ศรัทธาญาติโยมตังหลาย ข้อ มันมีเก้าข้อด้วยกั๋นนะ นึ่ง เมื่อไปเถิงแสดงความมีน้ำใจ๋กับเจ้าภาพ สมมุติว่าใก้ชิดติดต่อกั๋น อ๋อ อัน ขอแสดงความเสียใจ๋ตวยเน่อนะ ก็เดี๋ยวเฮาก็จะฮับสังแก่นนึ่งอี้นะ เนาะ เออ ไปงานศพนะ นี่ว่าไปหยังก็งานศพเนี่ย ไปพร้อมหยังเนี่ย เจ้าเตอได้ยินครูบาอาจ๋ารย์เปิ้นว่า ไปเปื้อหื้อเจ้าภาพหันหน้า ไปเปื้อไปถ่ากิ๋นเหล้า เดี๋ยวนี้เปิ้นจะมีเน่อ ไปถ่ากิ๋นเหล้าอี้นะ เปิ้นว่างานศพงานเศร้า งดเหล้า ไว้อาลัยนะ งดเหล้า มันต้องเล่นกั๋นเนาะ ไว้อาลัยเฮา แล้วเดี๋ยวนี้ซ้ำฮ้าย ศรัทธา ถ้ามีงานศพงานสากน่ะ เปิ้นเลี้ยงอาหารจานโด่นจานเดียวนะ แล้วก็นั่งห่างกั๋นหน่อยเนี่ย อาจ๋ารย์พระครูว่าดักกั๋นหมด เปิ้นดักวีดกั๋น เปิ้นฟังน้ำฟังธรรมกั๋นเนาะ เออ ฉะนั้นก็ เออ ได้ฮับข่าวมาเนาะ ขอแสดงความเสียใจ๋กับครอบครัวของลุงหนานสนั่นเนาะ แก้วสุขอีกอะเนาะ เปิ้นเป๋นอดีตตุ๊ลุงวัดห้วยอ้อมานะ เปิ้นได้เส้งบุญไปเนาะ อายุเปิ้นก็ปู้นก็แมะ 80 ปู้นแล้วก็ฮะ เป๋นนั้นลุงสนั่นแก้วสุขนี่ เปิ้นอยู่กับวัดกับวามาเมินเนาะ โอ้ เปิ้นมีความสามารถหลายอย่าง แห่ก้องแห่ก๋องก็ดี กล่าวเป๋นโฆษกก็โมน เวนตานก็ได้นะ ขอแสดงความเสียใจ๋ตวยเน่อ ขอบุญบารมีตี้เกยบำเพ็ญบารมีธรรม บวชเณรเฮียนอ่านมาเนาะ บวชกับวัดกับวามา ก็ขอหื้อดวงวิญญาณของต้านไปสู่สุคติในสัมปรายภพเน่อ มาหื้อเจ้าภาพหันหน้า มาถ่ากิ๋นเหล้า มาเฝ้าวงไฮโล มาโชว์เสื้อผ้า มาถ่าเอาบุญ เออ นี่ดีเน่อ มาถ่าเอาบุญนะ เปิ้นเตสน์น้ำเตสน์ธรรมก็ดักไว้เนาะ มาอุดหนุนเจ้าภาพ ตำเตอเฮามีอันนั้นนี่ก็มาก้ำมาจูเปิ้นนะ ผักไม้ไส้เคือนะ เป๋นส้มสุกลูกไม้ก็ดี เอา อันนี้เอามาฮอมเน่อ อี้นะ มันฟักมันแฟงมันแตงเต้า อันนี้มาอุดหนุนเจ้าภาพ อัน ขอฮับสังหื้อแก่นเน่อ 300 ใค่หน่อยไปกะ เขาก็ยุคนี้มันก็อ้ากั๋นเนาะ ตะฮือก็ได้นะ ต๋ามเจตนา อี้นะ มาถ่ากิ๋นลาบไก่แจ้ง นี่จังมีนะ ถ่ากิ๋นลาบไก่แจ้งนี่นะ มาถ่ากิ๋นลาบไก่แจ้ง มาแก่งเป๋นเกิบ นี่ ตำเตอเอาซุปแคบใหม่ไปจัดดีอะ มีหั้นเตอนะ ต๋อนเฮาเป๋นคนบ้านนะ ต๋อนเฮาเป๋นคนบ้าน แคบเฮาซื้อจัดใหม่นี่ แคบก๋าควายอะ แคบอันตี้เปิ้นกีบนี่นะ เ ปิ้นเอายางรถแป๋งดู เอาไว้ปื้นกุมขึ้นไดหมดน่ะ แล้วขึ้นไปแอ่วบุญเฮือนนะ หมอนั้นมาระดับเก่งอยู่หั่นน่ะ ปิ๊กมา มาปื๊ดผ่อไปมี อุ้ย ก็กูก็ไว้จัดดีเลยเนาะ คือมีคนมาแซบเอาไปอยู่ว่า มันระดับเก่งอยู่หั่นนะ เมื่อก่อนนะกูมันจะแป๋ง 5 บาท 10 บาท แต่มันอดเลย น้ำเลอะนะ ปักของเขาเลยอะ น้ำเลอะ ฮู้จักเออ น้ำเลอะ หลวงโอนฮู้จักเออ น้ำเลอะ น้ำกวินก้า น้ำเลอะก้าน่ะ ปักตึงเขา มันก็ยางรถอะ กึ๊ดผ่านเนาะ เนาะ เปิ้นเอามาแป๋งเป๋นแคปเป๋นเกิบอะนะ แล้วมาขี่คบตี๋นเน่อ มาขี่คบตี๋น สุมาเน่อ มาขี่คบตี๋น แล้วก็ลุงหนานคนเฒ่าเปิ้นบอกว่า คันซื้อมาใหม่ๆ เฮาต้องคบมันก่อนว่ะ ก่อนตี้มันจะคบเฮา ตุ๊ลุงก็กราบแล้ว บ่เป๋นหยังก็มันใหม่อยู่นี่ มาแก๋งเป๋นเกิบ มาเสิร์ฟ มาจ้วยเสิร์ฟอาหารนี่ดีๆ เน่อ จ้วยเสิร์ฟอาหาร มาผลาญเจ้าภาพ เอาบ่า นี่นะ มันเข้าไป ธ.ก.ส. เอาบ่า หลิ้นจุนเข่งบะบ่าเนี่ย จะหลาบจีนบ่จุนเข่งบะว่ะ ใค่เกินไปก็แฮะเนาะ หลิ้นจุนเข่งบะบ่ามันเนาะ อันเตก็อันมีหันลายนะ ตุ๊เจ้ามันเกิด มันบวชใหม่เนาะ ตุ๊ วันนี้น่ะ ปิ้นทาบ่เน่อ มันเข้าหลายอย่างนะ เข้ากลุ่มนะ ก็ไปอุ่นใจ๋จะคือเนาะ อุ่นใจ๋จะคือก็แล้วอะ มาผลาญเจ้าภาพ มากราบศพ นี่ดีแล้ว มากราบศพนี่นะ ไหว้ศพ กราบศพ กราบศพเปิ้นว่าจะหื้อ มันก็ว่ากำใดดีก็ว่าไปกั๋นเนาะ โอ้ กายกัมมัง วจีกัมมัง มโนกัมมัง บางครั้งบางที ยามเมื่อมีอินทรีย์จีวิตอยู่ ตั๋วข้าพเจ้าอาจจะล่วงล้ำก้ำเกินต้าน โดยก๋ายวาจ๋าใจ๋ ยกตี้ต่ำย่ำตี้สูง โดยปมาทะ นั่นโดยความฮู้บ่เต้าเถิงก๋านก็ดี ขอเป๋นอโหสิกรรมเน่อ ขอจะไปเป๋นบาปเป๋นกรรมเน่อ นี่นะ เนาะ ก็ว่ากั๋นไป มากราบศพ มาลบๆ หล่อๆ มาผ่อเมเจ้าบ้าน ก็จางเขียนนะ มาผ่อเมเจ้าบ้าน มาต๋ามประเพณี นี่ มาต๋ามประเพณีก็งานศพงานสาก็ไปหื้อพ่องก่า นะ เปิ้นปิ๊นเปิ้นต๋ายเหนือๆ แต่ต๋ายมันไปสักเตื้อแล้ว หำหน่อยเฮาต๋ายแล้วใผจะมาน่ะ เนาะ ก๋านกระทำก็คือกรรม เปิ้นไปเฮาไป เปิ้นมาเฮาก็มา อี้นะ เนี่ย เปิ้นว่า ไปต๋ามประเพณี บางทีเปิ้นเอาไว้วัดนะ ศพนี่เปิ้นไว้วัดนี่ก็ดี ดีแต๊ๆ มันประหยัดหลายอย่าง โต๊ะตั๋งม้านั่งก็จูวัดนะ ถ้วยวานจานจ๊อน มันได้ขนไก๋ออกเนาะ เหล้าเปิ้นก็ตึงมาเลี้ยง พอในวัดเนี่ย ไฮโลเปิ้นก็ตึงหลิ้น เนาะ ตุ๊เจ้าก็สบาย มันง่ายอะ โต๊ะนิมนต์เน่อเนี่ย ก็มาเถิงก็นั่งก่อนนะ จะเตะธรรมอันนี้เนาะ ไหว้พระฮับศีลอะ เนี่ย มันง่าย มาจีบแม่ครัวเนี่ย มามัวกิ๋นเหล้า มาเฝ้าเอาแก๋ง นี่ โต๊ะกั๋นเติบมันก็อินดูเปิ้นได้ แม่บ้านเปิ้นก็มาจ้วยเป๋นแม่ครัวเนี่ย โอ้ ละโผเปิ้นลูกเปิ้นได้กิ๋นหยังก็ติ้วไปพ่อง เป๋นหยังนะ บ้านป้าติ้วลูก ติ้วไปสักหน้อยนะ ไปเอาไปหลายหื้อ เอาไปเลี้ยงลูกเลี้ยงโผเปิ้นก็ต้องเปิ้นเต็นเมืองขานี่ กั๋นแม่บ้านมาหื้อแล้วก็จบข่าวเน่อ ปอมันจะแหมกิ๋นสักเตื้อนี่ ก็ถ้ากิ๋นน่ะเนาะ ลูกก็ดี โผก็ดีอะ เอาไป เอาไปพ่องก่อน เป๋นหยังอะเน่อ จะไป ไปนักหื้อ เอามาปอหื้อปอดี แล้วก็มาแยงผ่อแม่หม้าย เนี่ย มาใส่บ่าใส่แฮง แต่กะเนาะ โอ้ อย่ามาผิดต๋ายแม่ต๋าย มันมาจ้วยเต๊นะ นะ ปุโตเลยวันเลยคืนน่ะ ไอ้น่ะ เฮาก็ไปใส่บ่าใส่แฮงเปิ้นหื้อพ่อง ไปนั่งใส่แกงใส่ขาเนี่ย ใส่ขาอยู่แด็กๆ เนี่ย อันนี้ก็น่าแก่เน่อ แล้วก็จบเอามาอย่าง เถิงไหนละ อันนี้มันนอกรีตมาหน่อยเนาะ ข้อตี้นึ่งนะ กำแนะนำเมื่อไปงานศพ ก็ไปเถิงก็แสดงความเสียใจ๋กับเจ้าภาพ โอ้ มันเป๋นหยังเน่อ ไปเนี่ย เปิ้นไปดีแล้วเนาะ ป๊นตุ๊กข์เปิ้นไป นะ เฮาก็ไปหื้อก๋ำลังใจ๋เปิ้นนี่ เป๋น เปาเขาเป๋นก๋ำลังใจ๋หื้อเน่อ เป๋นหยังอะเนาะ แสดงกับเจ้าภาพ อันสังแก่นนึ่งเน่อนะ ไปฮับสังหื้อแก่นนึ่ง สอง ไปกราบตั๋วหมู่บูชาและพระสงฆ์ก่อนสามครั้ง นี่ ก็ว่าเฮาไปนะ เฮาไปกราบเปิ้นเนี่ยก่อน ไปกราบตั๋วหมู่บูชาหั้น แล้วไปกราบตุ๊เจ้านะ แล้วก็ฟังพระสวดพระเตสน์นะ จะไปเตสน์แข่งเปิ้น จะไปเตสน์สองสามธรรมาสน์ ถ้าแต่เปิ้นกุศลธัมมา อกุศลธัมมา ก็เดี๋ยวเฮาอู้กั๋นละนะ ไปแข่งเปิ้น เฮาก็ด่าก่อน แล้วเดี๋ยวก็ เปิ้นไหว้ โอ้ มึงไปไหว้ตี้ไหน เปิ้นสวดผีต๋ายอะ มึงไปไหว้ยังหื้อ เอามือลง ไปตะไปตื้อไปอะ ก็ไปเป๋นหยังไหว้เนี่ยก็ดีอะ ดีแล้วเฮาอู้โหกั๋นนะ อู้กั๋นใค่โหกั๋นคะๆ บ่ไปรบกวนเปิ้นนะ ไหว้นั่นนะดีเนาะ พระตุ๊เจ้ายังไหว้อะ ถ้าเปิ้นมีพัดเปิ้นก็ไหว้นั่นนะ มีพัด มีหวีนั่นเปิ้นก็ไหว้นะ แต่ก่อนตุ๊ลุงนี่มีตุ๊มีพานเนาะ สูตรคนเดียวแหละ สูตรคนเดียวก็มีนะ อ้าว กราบพระสามครั้ง พระสงฆ์ แล้วก็ข้อตี้สาม ไปจุดธูปเคารพ ไปจุดธูปเคารพศพ เพียงดอกเดียวเนาะ จิอันปู๋จา จิสุมาศพเนี่ย เพียงดอกเดียวนะ จิธูปนะ จิเพียงดอกเดียว ข้อสี่ ไปกราบศพ แล้วก็กราบครั้งเดียวนะ แต่บ่แบมือ นี่เปิ้นว่านะ แต่บ่แบมือ อ้าว ข้อตี้ห้า แล้วก็ไปกล่าวกำขอขมาต่อศพ เปิ้นเขียนไว้นี่ว่า กำใดตี้ได้ล่วงเกิน แล้วก็ขอเป๋นอโหสิกรรมโดยเถิน อี้วะ อันนี้เส้นดีเนาะ อันนี้เส้นดี ข้อตี้หก ศรัทธาญาติโยมสงบจิตแผ่บุญไปหาแก่ดวงวิญญาณของผู้ตี้ล่วงลับไปแล้วนะ ก็คือสงบจิตสงบใจ๋นะ แผ่พลานาบุญกุศลไปหาดวงวิญญาณผู้ตี้เปิ้นล่วงลับดับขันธ์ไป ข้อตี้เจ็ดนะ ศรัทธาญาติโยม ข้อตี้เจ็ดเนาะ ในขณะตี้พระสวดอยู่นะ ต้องตั้งใจ๋ฟัง ตั้งใจ๋ฟังโดยความเคารพ น้อมจิตน้อมใจ๋พิจารณาเถิงความบ่แน่นอนของจีวิต กึ๊ดว่าคนตี้ต๋ายไปน่ะ มันยังบ่แน่นอน อนิจจังแต๊ ว่าวันซืนยังปะกั๋นหันกั๋นอยู่นี่ เนี่ย ไปเยียะก๋านก็ยังอู้กั๋นอยู่แน่ เนี่ย มาวันนี้เปิ้นลุ่มหายต๋ายจากไปเนี่ย มันแน่นอนนะ อนิจจังแต๊ๆ สังขารของคนเฮานี่บ่เตี้ยงแต๊แน่นอน มีก๋านเกิดขึ้นตั้งอยู่และดับไป อันนี้แหละคือสังขาร จีวิตนี่มันแน่นอน อย่างตุ๊ลุงว่าก่อนเจ๊า จ๋ำได้เออ ลุงโอน ก่อนเจ๊าอันเน็ตนะ วันนี้รุ่ง พรุ่งนี้ร่วง ดวงไม่แน่ วันนี้แย่ พรุ่งนี้ยังกลับดังได้ วันนี้ดัง พรุ่งนี้ดับ กลับเปลี่ยนไป โปรดจำไว้ทุกชีวิตอนิจจัง บ่เตี้ยงแต๊แน่นอนสักอย่าง เกิดแก่เจ็บต๋ายเนาะ คนตุ๊กข์ก็ต๋าย คนรวยก็ต๋าย เป๋นตุ๊เป๋นพระก็บ่ต๋าย เพราะว่าบ่ใจ้ว่าตุ๊พระไม่มีวันต๋ายนะ บ่ใจ้เป๋นอมตะ คือมรณภาพปู๊น คุณครูบาอาจ๋ารย์ แสดงความเสียใจ๋กับปี้น้องจังหวัดน่านเนาะ อันนี้ก็ ตางเปิ้นเก่าเฮาอยู่ปู๊น วัดทุ่งช้าง ตำบลทุ่งช้าง จังหวัดน่านนะ อำเภอทุ่งช้าง จังหวัดน่าน เปิ้นว่าเจ้าคณะจังหวัดเปิ้นมรณภาพไป ก็ขอแสดงความเสียใจ๋ตวย อู้ วางนี้ก็ครูบาอาจ๋ารย์ก็มรณภาพกั๋นไปหลายเนาะ ศรัทธาญาติโยม ตี้เมืองลี้ก็ตี้วัดห้วยบุงเนาะ วันนี้ 27 วันนี้ก็ได้ 27 วันนี้เปิ้นจะประชุมเพลิงศพอะ ต้านอาจ๋ารย์บุญทรัพย์เนี่ยเนาะ เปิ้นเป๋นพระลูกวัดนะ ตี้ปู๊น อันนี้เปิ้นก็บ่งดแหละ เพราะว่าเปิ้นก๋ำหนดไว้แล้วเนาะ เปิ้นก็บ่งดแหละ ตี้วัดห้วยบง อำเภอลี้เนาะ อ้าว ข้อตี้แปดนะ ข้อตี้แปดนี่ก็ ก่อนกลับ ก็ไปเคารพศพแถมครั้งนึ่ง หรือว่าไปยืนไหว้อาลัย สงบไหว้อาลัย แผ่บุญกุศลไปหา แล้วก็แต่สะดวกเนาะ แล้วแต่จะสะดวก แล้วก็ไปกราบพระสงฆ์ แล้วก็ปิ๊กบ้าน ข้อตี้เก้า กลับมาเถิงตี้พัก ชำระร่างก๋าย ไหว้พระสวดมนต์ แล้วก็หลับได้สบาย นี่ อันนี้ก็เกร็ดความฮู้เล็กๆ น้อยๆ เนาะ เป๋นอานิสงส์ของก๋านเฮาไปงานศพ เรียกว่าไปเป๋นแขกนะ ศรัทธาญาติโยม จะไป ไปเป๋นแขก ไปเป๋นแขกก็คือไปเต้าแอ่ง ไปกอดอก ไปผ่อเปิ้น หื้อนับว่าหื้อเปิ้นหันหน้าหันต๋าอี้นะ เปิ้นมีอันใดก็จ้วยเหลือเฟือฟ้ายเปิ้นไปเน่อ ศรัทธาญาติโยมตังหลาย ของอย่างอี้มันแน่นอนเนาะ เปิ้นจ้วยเฮา เฮาจ้วยเปิ้น อย่างตุ๊ลุงว่าเนี่ย ขี้เหล้านะ มันไปจ้วยเปิ้นกู้งานน่ะนะ เวลามันต๋ายปุ๊บนี่นะ ศรัทธา โอ้ย เปิ้นมาฮับสังกั๋นจะหลาย ของกิ๋นเต้าใดก็เสี้ยงหมดอะ เปิ้นก็หันน้ำใจ๋ต๋อนตี้ต๋ายน่ะนะ หันน้ำจิตน้ำใจ๋ คนเฮานี่หันน้ำใจ๋คนต๋อนตี้ยามเจ็บ ยามจาก ยามเจ็บ ยามจ๋น ยามจากนะ สาม จ เนี่ย ยามเจ็บ เวลาเปิ้นเจ็บเป๋นยินอุ่น ไปนอนโฮงยุกโฮงยาก็ดี อยู่บ้านอยู่จ้องก็ดี ไปเยี่ยมไปใจ๋เปิ้นพ่องนะ เมื่อก่อนนี่เขาว่าคนเฒ่าเปิ้นบ่สบายนะ ศรัทธา ตุ๊ลุงเปียน้อยเนาะ เป๋นละอ่อนอยู่ คนเฒ่าเปิ้นบ่สบายเนาะ เปิ้นโธ่ 3 วัน 7 วัน คนนี่เปิ้นจะไปแอ่วไปเยี่ยมกั๋นเนาะ แล้วคนตี้เปิ้น คนอู้ดีกั๋นเนาะ ตั้งแต่ก็แฮ้นแจ้งกั๋นนะ ไปเยี่ยมเนี่ยนะ จ๋นกว่าเปิ้นจะหมดลมหายใจ๋เปิ้น คือไปอยู่ไปเยี่ยมเนี่ยก็ไปเป๋นก๋ำลังใจ๋กับคนตี้จะจากไปพ่อง แล้วก็ปี้น้องญาติโยม หรือว่าลูกหลานเปิ้นเนาะ อันนี้เปิ้นมีน้ำใจ๋ แสดงน้ำใจ๋เนาะ มีหยังจ้วยกั๋นก็จ้วยไป เพราะคนเฮานี่ เวลาเปิ้นต๋ายปุ๊บ เมื่อก่อนนี่เปิ้นต๋ายปุ๊บนี่นะ ศรัทธาญาติโยม เปิ้นจะว่าจะมาสังฆะเต๊อะโด 3 วัน 7 วันก่อนนะ เดี๋ยวนี้สังฆะตวยเรียบร้อย สะดวกสบายนะ เออ สบายตึงเปิ้นตึงเฮา แต่ก่อนนี่ 3 วัน 7 วันเนี่ย นิมนต์มาสังฆะแหมกำนึ่ง ได้กิ๋นแหมกำนี่โด เดี๋ยวนี้ ปะโธ่ ซ้ำเตื้อเปิ้นบอกว่า เตื้อคนเฒ่าเนาะ เปิ้นลุ่มหายต๋ายจาก เปิ้นจะมาสั่งลูกสั่งหลาน เอาอันนั้นซ่อนไว้หั้นไว้นี่ เวลาสังฆะไอ้แล้วนี่ เปิ้นเข้าคุ้มเข้าโฮมได้แล้วไอ้โล เปิ้นว่านะ ก็บ่ฮู้ เปิ้นว่าอันนี้เนาะ ฉะนั้นก็คนตี้ลุ่มหายต๋ายจากไป ก็เป๋นธรรมดา เฮาก็จะไปได้ลืม ว่าละป้อแม่ลุ่มหายต๋ายจากไปก็จะไปลืม ไปส่ง ไปวัดไปวาก็ไปตานโก๊ะข้าว ตานโก๊ะข้าวโก๊ะน้ำไปหื้อเปิ้น หยาดน้ำแผ่เมตต๋าไปหาเปิ้นกิ๋นนะ ถือว่าเฮานี่มีความกตัญญูกตเวทิตาคุณ ต่อป้อต่อแม่ผู้มีอุปการะคุณตังหลาย บุญคุณป้อแม่นี่หาตี้สุดตี้เสี้ยงบ่ได้ เออ มีนิดนำกำโล เดี๋ยว บ่ลืมหอ แต่เดิมมันอู้ไปตางหน้าติ๊กๆ อะ ตุ๊ลุงอะ เดี๋ยวนะ โอ้ สามอย่างกั๋นนะ อันนี้เป๋นค่าวหามเน่อ ค่าวหาม ค่าวหามก็เรื่องคุณป้อคุณแม่เหมือนกั๋นนะ กวีล้านนา อี่ปู่สอนหลานนะ ภาค 1 ก่อน ก้อยโลมก้อยเป้า สั่งลูกสอนหลาน อู้อ่อนผ่อนย้าน ฮู้อ่อนผ่อนย้าน กำหวานเป่งป้อย มดดำมดแดงต๋ายเปื้อน้ำอ้อย หวานหลงตวยหอยหวานลิ้น ขบเจ็บแมงมัน ขบคันแมงหิ้น ขบแล้วปอกปิ่น คือคนพาล คนพาลนี่มันปอกปิ่นเนาะ ปิ่นเมื่อไงเมื่อ ควายตั๋วปู้ ยอมฮู้ติงงาน จิตใจ๋คนงาม ฮู้กั๋นวงเหล้า นี่ โอ้ หมอนั่นนี่ดีแต๊ดีหว่า บ่กิ๋นเหล้าไปแถมแบบนึ่งเว้ยนะ เป๋นคนละคนน่ะเนี่ย มันจะหันได้วงเหล้า เตื้อคนเฮานี่เก็บความลับได้จะดีนะ ลองไหหอยหน่อย ไอ้หยังก็ใส่ไอ้อื้อ ไอ้อื้อ ไอ้หน้าแหงนน่ะเนาะ กำเดียวเอาแล้ว ปะโถ เผยความจริงออกมาแล้ว ความลับไปไหน เผยเปิ้นฟังหมด เนี่ย ฮู้ในวงเหล้านะ ป้อแม่ของตั๋วยิ่งเหลือพระเจ้า สิบซาวองค์หมื่นวัด นี่กะแต๊กะ ป้อแม่นี่นะ ไปไหว้ไปเต๊อะ มันตึงเหมือนป้อเหมือนแม่สักคนน่ะ ขออย่ากลายเป๋นลูกเปรตลูกยักษ์เตวทัตเจ้ามาดล คุณป้อแม่นั้นฮ้อนแดดหนาวฝน ยังปกห่มบุญลูกหลานตั๋วหนา แต๊กะเนาะ บ่ใจ้ว่าฮักคนนั้นจังคนนี้ บ่ใจ้นะ ก็เสมอภาคนะเนาะ ซ้ำเตื้อปันข้าวปันของกั๋น ซ้ำเตื้อก็บ่แต๊ดแม่นกั๋นพ่อง บ่าอ้ายเก๊าได้ปู๊น นาดอนปู๊น ตี้น้ำแล้งตี้อัน ข้าวต๋ายแดดปู๊นน่ะ อีหล่าอยู่นาหุงหมดน่ะ กำนี้หานี่ดึงตานหาดูเสือเฒ่านี่ ไปอคตินั่นแล้ว อีหล่าตานคนเดียวเต๊อะเนี่ย มันไปเยียะอย่างนั้นเนาะ ปกห่มหลานตั๋วหนา ป้อแม่ของตั๋วบุญคุณแก้วกล้า บ่มีสังมาเผียบตัดนะ บุญกิ๋นบุญตาน ตี้ทำในวัด ยังบ่เปรียบได้คุณครอง นี่ คุณปอแม่นั้นบ่มีแถมสอง เอามาเปรียบตรองเหมือนปอแม่ได้ แต่กะเนาะ พระเจ้าคินโตยัง เจ้ายังบ่ไหว ไปหลงอาลัยเปิ้นป้อง ไปหลงอาลัยเปิ้นป้อง ยามเจ้าหิวโหย ข้าวบ่ตกต๊อง จักกึ๊ดฮอดบ้านข้าว่า ปอแม่เต้านั้นตันยังห่วงหา อย่าหนีไฟนาไปเป่าหิ่งห้อยแลนาหลานเหย นี่ อันนี้เป๋นกำกวีล้านนาเนาะ อี่ปู่สอนหลานเนาะ เอามาอู้หื้อกับศรัทธาญาติโยมตังหลายได้ฟังกั๋นเนาะ ฟังกั๋นไปเต๊อะนะ ก็เดี๋ยวตุ๊ลุงอ่านได้จื้อแหน่หน่อยก่อนเนาะ เดี๋ยวก่อนปอนก็เดี๋ยวก็จะปันปอน เดี๋ยวก็จะได้เปิดสายอะกั๋นเนาะ ก็เดี๋ยวกะ ได้ปะกั๋นหลายมื้อหลายวันอันนี้เนาะ ศรัทธาญาติโยมตังหลายก็ก่อยสายไก๋เข้ามาเนี่ย ก็เดี๋ยวไปโทรมาเต๊อะ ค่าน้ำค่าไฟแม่บัวจร คำกาด โอ้ ปี้น้องฝั่งหมิ่น วันนั้นเปิ้นมาเถิงวัดเปีย ปี้น้องฝั่งหมิ่นนะ เปิ้นเกยโทรมาดู โอ้ หันตั๋วจริงเสียงจริง เปิ้นถามว่า จ๋ำเสียงได้ เออ เฮาก็คุ้นๆ เนาะ ก็ได้บอกว่าอยู่ฝั่งหมิ่นนะกะตุ๊ เปิ้นก็เลยมาแอ่ว เปิ้นอยู่ เป๋นศรัทธาวัดพระธาตุดอยแตโล ดอยแตก็มีปี้น้องนะ ตุ๊ลุงก็มีปี้น้องเหมือนกั๋นนะ ปู่จ๋ารย์ก็เป๋นปี้น้องกั๋นเนาะ เออ เปิ้นก็มาทำบุญก้าน้ำก้าไฟนึ่งซอง มาตึงลูกตึงหลานเน่อ แม่บัวจร คำกาดนี่นะ ขอบคุณเน่อ ถ้าได้ฟังอยู่หั้นจ๊ะ ฝั่งหมิ่น ฝั่งหมิ่น แม่บัวคำ อินตยศ อันนี้ทำบุญแฮปปี้เบิร์ธเดย์วันเกิดเน่อ ขอสุขภาพสมบูรณ์แข็งแรง หน้าแดงแสงเหือเน่อ อย่าเจ็บอย่าจน มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ โยมบัวคำ อินตยศ บ้านดอยหล่อเฮาเนี่ยนะ อันนี้ก็ อันนี้เปิ้นทำเป๋นประจ๋ำ เปิ้นไปเปิดโฮงตานงานโบสถ์วันนั้นนะ ไอ้คำ ปีศรี ปาน้อย เปิ้นก็ ปีศรีนี่ปาน้อยนะ ปีศรีนี่เปิ้นเป๋นน้องของป้อกำนันสินชัย ปาน้อยนะ บ้านผาเงิบ เปิ้นก็ฮอมกั๋นเตียตุ๊ลุงมานึ่งซอง มีได้อย่างนะ สามซองเนี่ยนะ สามซอง ว่ามันได้ออกไปไหนนี่ อยู่กับวัดกับวานี่ งอมโท้ เออ เอาปอนนี่ก่อนนะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ สาธุ บุญก้ำจู๋ฮักษา เตวดาคุ้มครอง หายโรคหายโศก หายโรคหายภัย เหมือนกั๋นจู๋ผู้จู๋คนเน่อ เอาอันนี้มาว่าต๋ามกำนึ่งก่อน สามสี่ข้อ ตุ๊ลุงธรรมนะ อันนี้ก็ข้อคิดคำคม คารมตุ๊ลุงธรรม ต้านพระครูพิสุทธิ์ธรรมสุนทร เจ้าอาวาสวัดบ้านใหม่ กระหม่อมทอง หมู่ตี้ 1 ตำบลนครเจดีย์ อำเภอป่าซางเนาะ เปิ้นเขียนมาบอกว่า กำป้อจ๋ารย์นี่นะ ปู่จ๋งปู่จ๋ารย์นี่เนาะ ปู่จ๋ารย์นี่มันจะต้องเป๋นหนานเต็มร้อย เป๋นน้อยเต็มขันนะ กำโวหารเปิ้นก็บ่ยาวบ่สั้นนะ โอกาสเว้นตาน ชำนาญบุญพิธี อักขระบาลี ชัดถ้อยชัดคำนะ อักขระบาลีนะ ชัดถ้อยชัดคำ แล้วก็บ่กล่าวนำนอกเรื่องนอกเวลานะ มีอันเตอนึ่งตุ๊เจ้า ตุ๊เจ้าไทยเนาะ แล้วก็เปิ้นเว้นตานนี่กะ พ่องก็ต๋ายตกน้ำ พ่องก็ต๋ายรถคว่ำ พ่องก็ต๋ายควายขวิดเนี่ย ปู่จ๋ารย์มันหำไปหมดน่ะ ตุ๊เจ้าก็อดไม่ เอา มันจะต๋ายยังไง มันหิวข้าวแล้ว ตุ๊เจ้าไทย มันจะต๋ายยังไงก็ช่างมันเถอะเนี่ย รวบรัดตัดตอนนะปู่จ๋ารย์เนี่ย ก็หำมาอยู่ติ๊กๆ นี่เนาะ บุญปกนำนะ เปิ้นว่า บ่กล่าวนำนอกเรื่องนอกเวลา บ่เปิงสุรายาดอง ผมนี่นะโต ไอ้ปู่จ๋ารย์อู้เฮา ไหนหมวก ถ้ามันใส่ไอ้น้อยเนี่ย มัน โอ้ย มันความคิดบ่แตกฉานเลย ก็มันจะหื้อนั้นเนาะ ก็มันใส่สักสองตอง มันเป่งลึงเฮ้ย จ๋ารย์ จ๋ารย์น้ำปัญญา ยังสุราเมรยะ ก็ฮู้อยู่นะ ฮู้คิงอยู่นะ เอ้ย มันว่ามันเป๋น มันมีนะ เป๋นคุณนะ ศรัทธาญาติโยม สำปองเนี่ย ปุโตเยกานี่ มีบ่ามีแฮงเนี่ย ตุ๊ เมื่อก่อนนะ ตุ๊ลุงจ๋างเปิ้นมาขุดโสมยะ อันนั้นเปิ้นก็ ปุโตเยกาเยิมนะแก ตุ๊ ขอหื้อซาวเต๊อะเนี่ย จะไปแก่นะ เอาไปแก่ว่ะ ปุโตก็ได้เยกาอย่างฟ้าผ่านี่ เน็ตเหมือนกั๋นเนอะ มองโลกในแง่ดี มีผล มีเหตุ มีผล อดทนต่อกำนินทา เนี่ย ปู่จ๋ารย์นี่มันตึงโดนนินทาหมดแหละ ปู่จ๋ารย์ตุ๊เจ้ากั๋นเนี่ย ปู่จ๋ารย์บ้านเฮาเนี่ยมันเป๋นหลายกั๋วเมีย อย่างตุ๊ลุงทองว่า เอา เข้ามา เข้ามาเนี่ย เปิ้นมาแล้วนี่เนาะ เออ แม่น้อยอะ เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู โอ้ เป๋นพระครูแล้ว ปะโถ สบายก่ะ เป๋นพระครูแล้ว มันได้จะร้องสักกำตัวนี้ โอ้ พระครูเถิด ของเปิ้นนักฟังแต่ว่าเนาะ อันตุ๊ลุงเนาะ โยมอยู่ไหน อยู่ตรงซางเจ้า โอ้ แม่สายพิณกะ เจ้า เดี๋ยวอันขออนุญาต อัน ซอเรื่องโรคโคโรนาสักกำเนาะเจ้าเนาะ เออ เอาเลย เอาเลย เวลาเปิ้นเลิก เอาเลย ก้อยฟังไปก่อนเต๊อะเจ้า ตั๋วข้าจักเล่า ป้อแม่แก่เฒ่า จะยิงเรื่องโรคโคโรนา จะว่าเป๋นความจริง เชื้อมันแพร่มาจากประเทศจีน อาหารก๋านกิ๋นเป๋นเหตุ โรคโควิดโความ เฮาควรติดต๋ามสังเกต ปากั๋นควบคุมต้นเหตุ บ่หื้อเชื้อแพร่ลุกลาม หมู่จุมปี้น้องเฮามาฮ่วมมือป้องกั๋น หื้อกิ๋นแกงฮ้อน บ่ใจ๊จ้อนก๋าง หมั่นล้างมืองามสะอาด คือได้ป้องกั๋นตั๋ว โรคนี้น่ากลัวขนาด ไปซื้อเอาหน้ากากอนามัย คนฟัง สวมดังกั๋งหูเอาไว้ ไวรัสโควิดวิกฤตเหมือนกั๋น คือทำใจ๋ไว้ ปี้น้องคนฟัง บ่เมินบ่นานก็หายขาด ย่านชุมชนคนหลาย บ่ดีไปเด็ดขาด ในผับในบาร์ ตลาด บ่ว่าโลตัส ดีกรีสถานบันเทิงเริงรื่น ประดับด้วยไฟแสงสี ตี้ได้แต่งมาด้วยความหวังดี จะได้สุขีตลอด ขอบคุณตางรัฐบาลตี้ได้จัดสรรตรวจสอบ เอาอนามัยมามอบ เอาหน้ากากอนามัยมามอบ ได้ทั่วถึงกั๋นทุกราย โรคโควิด 19 เป๋นแล้วมันตึงจะหาย หมั่นภาวนาสวดมนต์ร่ำไป โรคร้ายมลายหายจาก ข้าเป๋นลูกศิษย์บ่ได้ขึ้นครู เปรียบดังเหมือนงูบ่มีพิษเปิ้นว่า ต๋อนนี้โรคโคโรนามีดากั๋นแล้วในไทย ตั้งต่อนี้ไปหน้า จะได้สุขบ้านหวานใจ๋ โควิด 19 มันตึงจะหาย จะสุขสบายบ่ขาด โรคโควิดโความเปิ้นตึงติดต๋ามบ่ขาด รัฐบาลประกาศ ออกทีวีตึงวัน เป๋นห่วงคุณหมอเจ๋นล้ำ เลยได้แต่งข่าวสาร ร่วมนักศึกษาและพยาบาล จิตใจ๋เป๋นทานล้ำค่า เจ้า อี้ละมาเจ้า โอ้ ยินดีหลายๆ เน่อ โอ้ เน็ต เจ้า เน็ต วันยาวเจ้า โอ้ แต่งไว้ละวันยาวอยู่ จบ โอ้ จบ เอาไว้ เจ้า วันพูกก็ได้ วันใดก็ได้เนาะ เจ้า ต่อกันเนาะ เสียงดังฟังชัดดีเน่อ ตุ๊ลุงเน่อ โอ้ ขอบคุณเน่อ แม่สายพิณเนาะ เจ้า บ่ได้โทรหาเมื่อ แต่ก็ฟังมันบ่ตันเปิ้นเจ้า เออ ซอเจ็ดโมง ขอบคุณเน่อ เจริญ เจ้า กราบไหว้สาเจ้า เจ้า แต่ เจริญปอน แม่น้อยเข้ามาใหม่เน่อ เจริญปอน เจ้า โยมอยู่ตางใด อยู่แม่ย้อยสันทรายเจ้า อ๋อ แม่สมภัทรอะ เจ้า เออ ฟังเจ้าละก้า ก็ฟังตั้งแต่ตี 2 ปลายแล้ว โอ้ ตื่นเจ๊าเหียแต๊ก่ะ แม่ย้อยสันทรายเนาะ เจ้า ตุ๊ลุงไหว้พระฮับศีล เออ เจ้า เออ ก็อันพูกอะ พูกตัดวันศีลเหอะเนาะ พูก เจ้า แลงบึกก็จะเตศน์ธรรมนะ ไม้ใกล้ฝั่ง บ่าย 3 โมงเนาะ เออ บ่าย 3 โมง แลงบึก เจ้า ขอบคุณแม่สมพันธ์นักๆ เน้อ เจ้า เป๋นก๋ำลังใจ๋เน้อเจ้า โอ้ ขอบคุณหลายๆ ขอบคุณหลายๆ สาธุ สาธุ อยู่กับบ้านกับจ้องเนาะ บ่าเดี่ยวเนี่ย อยู่กับบ้านกับจ้องเน้อ เนาะ ฮักษาดูแลตั๋วเก่าครอบครัวเฮา แม่สมพันธ์ แม่ย้อยสันทราย เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ มาแล้ว นอนบ่หลับ กองหามันจะแจ้งอยู่หั่นน่ะนี่ แม่ เออ ตื่นแต่เมื่อตี 1 แล้วว่ะ เออ เอ้ย หลับ ก็มัน เดี๋ยวน่ะ มันกังวลน่ะ กลัวมันหลับลืมตื่นนะกะ มันหลับล้ำไปแล้วเนาะ ได้เปิด เออ ได้อันเข้า อู่วิทยุมาแล้ว เออ นั่นกะ กองหากะมันจะแจ้งอยู่หั่นเนาะ โอ้ แม่สายพิณนี่ เน็ตแต๊นะ เออ แต๊กะ โอ้ เปิ้นซอ หำจะเดีย เก็บเอา เก็บเอา เปิ้นจะเอาไปมาอู้นะ เออ แม่นน่ะ แม่นน่ะ อันนี้เปิ้นภูมิปัญญาเปิ้นแต๊ๆ กะเนาะ ฮ้องเพลงก็ม่วน เก่งแต๊ๆ แล้วเนี่ย แม่นน่ะ แต่ว่านะ ธรรมะอันนั้นพระครูหื้อนะ โอ้โห น่ะ ครอบครัวคนใดเป๋นแมงมุนนี่เป๋นเหลืองอะนะ เออ เออ นั่นกะแต๊ เออ เออ แมงมุนอันนี้ แต๊กะ ได้กะไข่ขังไป หังตั๋วเก่าก็มีนะ ปฏิรูปังเนาะ แต่ว่าอันนี้คือว่าความทะเยอทะยานของหมา ถ้าบอก ไปทำอย่างนึ่งได้ อยากเป๋นหั้น อยากเป๋นนี่ เป๋นหยังก็มันจึงมีตั๋วแป้นะ แม่นน่ะ แม่นน่ะ คนเฮาอะ คนใดเป๋นได้อย่างผึ้งเนี่ย โอ้ เจริญรุ่งเรือง โอ้ แต่กะ ปุโต ผึ้งนี่เปิ้นชอบของหอมเนาะ แจ้งมาก็เซาะว่าหากิ๋นนั่น เออ เซาะเกสรมาแล้วไว้เลี้ยงลูก เอาไว้กิ๋นในฮังใหญ่ขึ้น น้ำมันก็หวาน ไข่มันก็ลำเนาะ โอ้โห มีประโยชน์นะ แม่นน่ะ แมงมุมนี่ไปกับใคร อันนี้ก็คนจังนะ ผึ้งนี่ขี้มันก็เปิ้นเอาปิดต๋าพระเจ้ามันก็เนี่ย เปิ้นเอาไว้ไหว้สาเนาะ นั่นน่ะ ไว้ต๋ามเต็นท์บูชากั๋นน่ะเนาะ นั่นน่ะ ได้หมดอะ ได้หมดอะ ดีหมดอะ แถวขี้ก็ยังดี เออ นั่นกะ ชัดเจนเลยนะคะ โอ้ ขอบคุณนะแม่เน้อ เจ้า ไหว้สา สาธุ สาธุ เจริญปอน โอ้ เข้ามาใหม่เน้อ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า อ๋อ แม่จันติ๊บ เกตกาลาม มาแล้ว อ้าว ว่าจะได้อู้โตยได้หลายวันเนาะ อัน ฟังเจ้าละกะ อะไร ฟังแต่เจ้า แล้วก็เปิดเพลงแรกนะเจ้า โอ้ วันนี้เปิ้นเปิด ไหว้พระโตยเดียวเจ้า เออ เปิ้นเปิดฮับเพลงเจ้าเนี่ย ตี 2 ครึ่งเปิ้นเปิดฮับแล้ว ผมก็ฟังแถมเนาะ อ้อ วันนี้อิดกับโควิดเนี่ยนะ เออ ออกไปได้ ออกไปได้ ได้กะ เข้าสู่ธรรมชาติกั๋นหมดอะ เจ้า เป๋นหยัง เข้ากำให้เดือนนึ่งเนาะ อดเอา อดเอา เออ เปิ้นเข้ากำตี้วัดพระธาตุจอมตองเนี่ย เจ้า เปิ้นยัง 45 วันก็ได้ จ้ะ เข้ากำโควิดเนี่ยนะ นั่นกะ กิ๋นช้อน หยังก็กิ๋นร้อน เจ้า ช้อนกลาง ล้างมือ นะ จ้ะ ใช้มือถือ เจ้า อันใจ้กะ เออ ไปซบไปเดียวกิ๋นข้าวห่อ เออ แม่นน่ะ ข้าวกล่อง ข้าวกล่อง มันก็ดีแล้ว ง่ายดี หมู่เปิงเนี่ย มีงานศพเดี๋ยวมันต้องโกเปิงแล้ว เจ้า มันง่ายดีเนาะ เจ้า ง่ายดี เออ ขอบคุณแม่จันติ๊บนักๆ เน้อ เจ้า ก๋ำลังใจ๋ตุ๊ลุง โอ้ เจ้า สาธุ สาธุ เจ้า แม่จันติ๊บ เกตกาลาม เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้วเน้อ โอ้ แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย เปิ้นฟังกั๋นหลายเด้อตุ๊ลุง เออ แต่กะ ศิลาพร โอ้ ศิลาพรก็ฟังกั๋นนะ เข้ากู้หลังเฮือน เออ เออ ศรีเตี้ย แกปวดโถ เปิ้นฟังตุ๊ลุงนักเน้อ ฟังกู้ต๋นกู้องค์น่ะนะแม่เนาะ เจ้า ฟังกู้ต๋นกู้องค์อะ ฟังก็มาแต่เจ๊า ได้ไหว้พระ เออ โตยเน้อ ดีแล้ว ขอบคุณแม่สุแก้วหลายๆ เน้อ เจ้า กราบไหว้สานะตุ๊ลุง แม่สุแก้วนี่ก็กั๋นปีนก็แก้วสุกอะเน้อ แก้วสุขก็นามสกุลลุงนันนันเขาอะเนาะ ป้อเสี่ยวสับเขา เอาเข้ามาเน่อ ศรัทธา 089-955-6506 เวลาเหลือหลายนะ วันนี้นะ แม่น้อยเข้ามาเน่อ แม่น้อยกาดนัด เปิ้นก็มีดีเหมือนกั๋นนะ แม่น้อยกาดนัด อ้าว ใผจะโทรเข้ามาก็โทรสายไก๋ สายหาสายไก๋ เจริญปอน เจริญปอน เจ้า นมัสการเจ้าตุ๊ลุง อ๋อ โยมพิสมัยอะ เจ้า สะดุ้ง สะดุ้งตั๋วเก่านี่ เจ้า ยังมีข่าวแป๊บนึง เอาเลย ข่าวหยังก็มี เอาว่ามาเลย ตื่นมาเมื่อเช้า มีสีตา เปียวิทยุมา เปิดฟังทุกเช้า ฟังไปฟังมา หลับไปเหียเล่า เฮาฟังทุกเช้า บ่ได้เช้าบ่ได้ป๋าย ตื่นมาเห็นกำ เปิ้นก็เปิดไป เลยมาบรรยาย เป๋นกำข้าวซอย เป๋นกำข้าวซอยเจ้า ได้หลับไปกำไหมเนาะ เจ้า เออ เข้าท่า เข้าท่า อันนี้แต่งคนเดียวนะ โอ้ ดีแล้วกะ แต่งไว้เนาะ ครูสอนก็บ่มี จ๋ำ ภูมิปัญญา ภูมิปัญญาเนาะ อย่างแม่น้อยอะกะ อย่างแม่สายพิณเปิ้นยังซอน่ะ เนาะ ผู้ก็โทรมาแหมเนาะ ยินดีเน่อ โยมพิสมัยเน่อ เจ้า โอ้ บุญฮักษา สาธุ สาธุ สายเปิ้นหย่นเข้ามาก็พยายามอดใจ๋รอสักกำเนาะ เจริญปอน ครับ ไหว้สาตุ๊ลุง แม่บุญพินก้า เจ้า ไหว้พระ เออ ขอบพระเจ้าด้วยกั๋นเนาะ แต่งฉายาหื้อตุ๊ลุงว่าเป๋นนักเทศน์ธรรมนักเอกอะ ฮะ ตุ๊ลุงอะ เออ ถ้าเป๋นอย่างกับพระเจ้าได้เป๋น อัน เป๋นหมาปีกมาเป๋นอย่างเก่าหรอก เออ นั่นกะ เปิ้นว่า อันราชสีห์ลุง ฮะ ราชสีห์กับอันหนูสมัยไหนแล้วเนาะตุ๊ลุงเนาะ โอ้ มึนละกั๋น ตั้งเมื่อสมัยเฮียนหนังสือเนี่ย เฮียนหนังสือ ป.3 ป.4 น่ะ เออ เป๋นนิทานเนาะ แม่น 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 เออ ลุงจะสะอาดตี้ไหน จะอันของตี้ว่า ต้องกิ๋นของฮ้อนแกง แกงอย่างเอา จะไปกิ๋นอันของตี้นี่เอา ตำส้มตำเจ้า โยมก็บ่กิ๋นเน่อลุง เดี๋ยวนี้นะ เออ เอา นะ มันล้างมืออย่างนั้นจะไปค้าน ไปกั๋วมันเปลืองน้ำนะ โอ้ นั่นกะ เอาเยล เอาเยลหยังอะ เปิ้นว่าเอาเยลล้างมือ เออ เจล เจล เออ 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 แอลกอฮอล์นะ แต่ว่าไปไก่ไฟเนี่ยมันจะบุ้มนะ แอลกอฮอล์อะ เดี๋ยวก็ แม่น แม่น มือม่านหมดอะ เออ เอาไว้ไก่ไฟหน่อย แม่นเนาะ แม่นเนาะ มันล้างมือถ้วยช้อนอย่างเฮาของใผของมันเนาะ แม่นอะ แม่นอะ กดน้ำฮ้อนก็ใส่หั้น ลวกๆ หัวกำไปก็ว่าได้กระจังเรื่องของเขาลูกเนาะ เออ นั่นแหละ หักของเขาลูก เอามาสาเขา ใส่กระหักสาเขา พวกแม่แต่เปิ้นก็อันแต่งข่าวก็จัดเปาะหลอก เป๋นก๋ำลังใจ๋ เออ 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 คนที่น้อง โอ้ เป๋นก๋ำลังใจ๋ หลากหลาย หลากหลาย ขอบคุณนะ บุญพินเนอะ สาธุ โอ้ แม่บุญพินนี่ก็มั่นคงเนอะ ฟังกู้รายก๋าน ฮอมกิ๋นฮอมตานไปใจ๋ๆ เนอะ เจริญปอน ไปสาลุง เออ อยู่ตังใด เออ แม่จันฟองอะ ครับ โอ้ แจ้ห่มมาแล้ว แม่จันฟอง ฟังอยู่เลย เออ ที่มันดับไปแล้วกัน เออ จะมันดังมาแล้ว ก็ ดังมาแล้ว หลายทีอะ ดังแล้ว ดังกำเดียวมันได้หรอ หัวเหรียญก็หลายที เออ ไหลหาหั่นน่ะเนาะ เจ้า ชัดเจนดีเนาะ แม่จันฟอง ฟังอยู่ เดี๋ยวนี้ เดี๋ยวนี้ล่ะ เออ เออ เดี๋ยวจับกัน ขอบคุณหลายๆ เนอะ เจ้า โอ้ เจ้า แม่จันฟองนี่แจ้ห่มบนเนอะ นี่ก็แน่นหนานะ เจริญปอน ฮัลโหล ติดแล้ว ฮัลโหล ติดแล้วนะ อ้าว อยู่ตังใด อยู่ตรงนู้น วัดเจียเจ้า วัดเจียเจ้า ฮะ วัดเจียเจ้า เออ ฟังอย่างเสียงงานคอมพิวเตอร์ ฟังมาเจ้า อ๋อ ฟังเจ้าแล้วเนาะ ฟังเลยเจ้า เจ้า เจ้า อยู่ตี้ไหนก่อ อยู่ตี้ไหนก่อ อยู่สารภีอะเจ้า อยู่สารภีอะ สารภีอะเจ้า เออ มันเสียงบ่ค่อย เสียงบ่ค่อยชัดเน่อ อันนี้นะ อันนี้มัน บ่ค่อยชัดนะเจ้า เออ เออ ขอบคุณนะแม่เน่อ เจ้า โอ้ อันนี้นี่มันได้จดบันทึกเน่อ อยู่ตี้ไหนแต้มฮู้นี่ เสียงบ่ค่อยชัดอย่างอันคอมพิวเตอร์ เอาแม่น้อยเข้ามาเลย เจ้า ไหว้สาเจ้า เจ้า ขออนุญาต ขออนุญาต โอเคนะเจ้า เออ เออ เป๋นหยัง เป๋นหยัง สายตี้ 9 ตี้ 10 พอดี เจ้า เจ้า อันก่อนก่อนเน่อ ยายขอป้อนหื้อผู้ฟังตังหลาย ตึงญิงตึงจาย สาวจี๋หนุ่มเฒ่า ป๊นจากโรคาโคโรนาเจ้า อย่าได้มาเข้าใก้เฮา โสดรัตนะ บ่หื้อมันเหงา ตึงวันค่ำเจ๊าเนิ่นนาย กึ๊ดว่าเข้ากำเดินเดียวบ่ดาย เฮาฟังบรรยายกล่อมใจ๋ไว้เจ้า บ่ต้องเข็ดนัก ป้อแม่แก่เฒ่า ลุกกั๋นเจ๊าเจ๊า ฟังตุ๊ลุงยอง เจ้า กำยองวันละกำนะเจ้า วันนี้กำว่า ไหวยึงยางยึงยางนะเจ้า ภาษาไทยแปลว่า ไหวโยกเยก เจ้า ไหว้สาเจ้า อ้าว เจริญปอน แล้วใจ๋แล้ว โอ้ เปิ้นพยายามเข้า กั๋นพาได้เนี่ยมันน่ะ เบอร์ตี้ 10 เอ็ดดู เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่เพ็ญกา เจ้า เจ้า แม่นแล้วเจ้า อ๋อ แม่เพ็ญขาวเตี้ยเนาะ เจ้า เอา มีหยังก็ว่าไปเลย ใช่ ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าและแสงไฟ สว่างใจ๋และแสงธรรมเจ้า ฟังชัดเจนเรื่องบรรยากาศตุ๊ลุงเน่อ โอ้ ตุ๊ลุง ขอบ ฮะ ปัจจัยเงินนะ เจเจ ฝากอันท่านพระครูวันยงเน่อ อ๋อ มันเป๋นหยังอ๋อ ตุ๊ลุงก็ยังบ่ได้ไปหื้อเปิ้นเต๊อะ เปิ้นฮอม ปี้น้องตางอันหนองตองก็ฮอมมา ยังบ่ได้ไปหื้อเปิ้นเต๊อะเนาะ อยู่ในลายซ้อนอยู่ เจ้า มันได้ปะกั๋นเนาะ ขอบคุณเน่อ เจ้า เจ้า ขอบคุณเน่อ สาธุ เออ ใผจะฮอมก็ฮอมได้ อ๋อ ไหว้สา ไหว้สา มาแล้วหลวงพ่อมานิด เออ กราบนมัสการท่านอาจารย์ เออ ของเหม็นแมงวันชอบตอม เออ แม่นๆ แต่ เอามันจบแล้ว เอามันจบแล้ว เอามันจบเลย ของหอม ของหอมมนุษย์ ของหอมมนุษย์ชอบดม ของหอม ฮะ ฮะ ของหอมมนุษย์ชอบดม ของเหม็น ไม่ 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 เนี่ย เวลากูหูกูฮานะ เออ เออ เนี่ย ของเหม็นแมงวันชอบตอม ของหอมมนุษย์ เรียกว่ามนุษย์ดิ ชอบดม เดี๋ยวก่อน เดี๋ยวก่อนว่า ของหอมมนุษย์ มนุษย์ชอบดมนะ ธรรมะลุงยอง ศรัทธาติดกอเนาะ ติดเกอเนาะ วันนี้ผมมีตึงซอ มีตึงศีล มีตึงศาสตร์ มีตึงธรรมะ แม่น ฟังแล้วจากบัณฑิตผู้ฉลาดได้ของดี เต็มตี้วันนี้เนาะ โรคโควิดตี้เขากั๋วกั๋น ได้ยินตุ๊ลุงยองอู้ก็ดี เออ แม่สายพินก็ดี อี่แม่ตุ๊ก อี่แม่ตี้โทรมาตะกี้ อันแม่น้อยของคนเนาะ แม่น้อย โยมพิสมัยตวย เออ ทำหื้อจิตใจ๋เฮาสบายขึ้นนะลุง 45 วันตี้เฮาอยู่เนี่ย เหมือนกับเฮาบริวาสวัดพระธาตุเจ้าจอมทอง เออ เลย แม่นนะ แม่นนะ เออ อยู่กับลูกกับเต้า กับลูกกับหลาน แต่งข้าวฮ่ำเจ๊าซอ กำยองกำเยิงว่าเข้าไป โอ้ ตุ๊ลุง รสชาตินี่แปลกประหลาด ถ้าเป๋นแก๋งนี่มันเผ็ดหวานวะ เออ เผ็ดหวานมันเค็มนี่มัน เออ สับปะทุรสเนาะ เออ แก๋งแค แก๋งแค ใช่ แก๋งแค เปิ้นว่าผัดรวม เออ ผัดรวม ผัดรวม เออ ของกิ๋นตางห้วยเฮานั่นน่ะ เก็บกิ๋นกันหมดอะ เดี๋ยวนี้คนตุ๊กในเวียงนี่มันลำบากเนาะ จะบอกไปซื้อก็กั๋วโรค ก็ไปซื้อก็บ่ได้กิ๋นไป เพราะถ้ามีตังค์เหลือก็เหลือโรคโควิดก่อนเนาะ โรค นั่นเนาะ โรคนี่นะ เออ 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 นั่นเนาะ โอ้ ตุ๊ลุง วันนี้ก๋ำลังใจ๋ดีนะลุงอะ โอ้ นั่น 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 โอ้ ถ้าวันใดท่านอาจารย์ อันวันยงเปิ้นอนุญาตก็คู่เฮา คู่หูฮาเนาะ ก็ของหอมนะ ตุ๊ลุงยองอะชอบดม ดีกว่าตุ๊ลุงนี่ชอบดมคนเดียวจังใด ศรัทธานี่เปิ้นชอบของหอมจากรสพระธรรมเนาะ แม่นนะ เนาะ อย่างน้ำหอมนี่มันก็ดี ปีใหม่ก่อนเขาว่าเอาน้ำพกน้ำหอมไทยเนาะ เออ เริ่มฝากไปสุมาคารวะก็ดี อาบน้ำพระธาตุก็ดี อันสรงน้ำพระก็ดีเนาะ หอมเนาะอาจารย์เนาะ แม่นนะ ทุกอย่างอะ ของมันจิตใจ๋เฮาหอมตวยเนาะ เออ แต่กับจิตใจ๋หอมตวยเนาะ เออ จิตใจ๋ของศรัทธาญาติโยมตังหลาย เดี๋ยวนี้อยู่ก๋ำอยู่กั๋นเถิงตุ๊เจ้า เถิงตุ๊ลุงยอง เถิงตุ๊ลุงนิดเน่อ บัดนี้ได้สอบดมเนาะ นั่นกะ ไหว้สานะ ได้เป๋นธรรมะธรรมโม บึดฟังธรรม บึดออกเนาะ 2-3 โมงเนาะ เมื่อแลงบึดแหมเนาะ บ่าย 3 โมง แล้วก็ บ่าย 3 โมง ครับ ไหว้สาเน่อ ครับ สาธุ สาธุ อาจ๋ารย์ อย่าลืมเน่อ ตาลิโย ตาลิโย หลวงพ่อมานิต สำนักสงฆ์หอมบูรณ์ ว่าเปิ้นมาแล้ว เจริญปอน นมัสการเจ้า โอ้ ปี้น้องบัณฑิตมาแล้ว โยมแม่สุภลักษณ์ ฟังทุกวันเจ้า นั่นน่ะ แต่มันโทรบ่ติดเจ้า ชัดเจนดีเนี่ยตุ๊ลุง ชัดเจนนะ เจ้า อันเนี้ย เวลาโรคมาใหม่เนี่ย โอ้ย มันไปไหนลำบากลำบนกั๋นเนาะ เป๋นหยัง เป๋นหยัง อยู่กับหอกับเฮือนเน่อ เจ้า เจ้า ไปเขตกั๋น เป๋นหยังแหละ เปิ้นทั่วโลกเปิ้นก็อั้นน่ะ ปกป้องดูแล นั่นน่ะ ครอบครัวไปครอบครัวมัน ได้ระมัดระวังเนี่ยเนาะ ได้ไปไหนมาไหน เปิ้นว่า อยู่กับบ้านหยุดเชื้อเพื่อชาตินะ ตุ๊ลุงก่อนสะสมมันมาม่าไว้จะหลายมื้อนะ น้ำพริกตาแดงเข้าไปนอนหล่อแมวเลย ได้เนาะ อันไอ้เวียงยองเขาหายแซบเนี่ย เขาอ่องมากั๋น แน่นอน ปี้น้องบัณฑิตหลวงอะ แม่อำพรเขาฟังกั๋นอยู่เหรอ แม่ศรีพันธ์ ฟังกั๋นอยู่ แม่ศรีพันธ์ มงคลพันธ์อะ เจ้า ขอบคุณเน่อ แม่สุภลักษณ์เน่อ เจ้า โอ้ ขอเป๋นก๋ำลังใจ๋นะเจ้า สาธุ ไหว้สาเจ้า พวกเจ้าก็มาอยู่ พวกเจ้าแถมเจ้านึ่ง เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า อันนี้ตังใด จากบัวขวัญ โอ้ แม่ไข่แก้วแล้วเนี่ย แม่ไข่แก้ว ครับ เจ้า ไข่แก้ววงคำ ไปงานกับตุ๊ลุงเจ้า อ๋อ ดีกะ บัวก็หา อันก็น้อมตาเนี่ยครับตุ๊ลุง โอ้ หลับ หลับ ตื่น ตื่น ไปเป๋นหยังก่อ เพราะนั้นว่าโทรมา โรคโควิดนี่นะ เจ้าต้องฟังให้ได้ไปก็ไปแดดฮ้อนสบาย แล้วกะ สตังค์นี่ก็เปิ้นบ่หื้อหยิบเนาะ เปิ้นว่านะ เอามาตากแดดได้ก็ว่า สตังค์นี่ไม่ยุ่งนะ นะกะ ก็รถโดยสารสี่ล้อแดงเนี่ย เปิ้นได้กำสี่คนนั่นน่ะ ตังหลังสอง ข้างได้สอง สองอะ ปอลัวอยู่ก้า โชเฟอร์ เปิ้นนี่นั่งใก้กั๋น จ้ะ อันนี้ไอ้แดงยองวะเนี่ย ไอ้แดงสลา ไอ้แดงบ้านห้วยปันจ้อย ชัดเจนเนาะ ขอบคุณเน่อ แม่ไข่แก้วเน่อ สาธุ สาธุ อ้าว สายต่อไป เหลือหลายอยู่เน่อ เวลานะ 15 นาทีสุดท้าย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่เอื้องไพร มาแล้ว มาแล้ว โอ้ย วันนี้ม่วนธรรมะก่อ สติสอนใจ๋ม่วน เศร้าห้ามไม่ใส่ทิมก็ม่วนเนาะ ซอกะ ซอลองนานเปิ้น แม่น้อยก็ม่วน เอิ้นซอเปิ้นน่ะเนาะ แม่น้อยก็ม่วน มีคติสอนใจ๋ดีเนาะ ปัญญาเปิ้นแต่งเองโดยนี่นะ โอ้ แม่สายพินนี่แหละ ม่วนแต๊ๆ กะจ้วย อัน จิต ภาวะหัวใจ๋เฮานั้นดีขึ้นนะเจ้า แต่กะ เอาฟังแล้ว จิตใจ๋เฮาก็ดีขึ้นเนาะ แม่นน่ะ มันเป๋น แม่น้อยก็ มันเป๋น แม่น้อยก็อันเปิ้นก็มีสติดีเนาะ เปิ้นอู้ โควิด โควิดนี่ สาธุ โควิดนี่ยังบ่มี ก็ตุ๊ลุงขออย่าไปมี จ้วยกั๋น เจ้า ไปมีเต๊อะ เนาะ จ้วยกั๋น เดี๋ยวไปถ้าออกไปก็ติดแต๊นี่ตุ๊ลุง คนนั้นเนาะ ติด ถ้าติดแล้วมัน เจ้า มันใจ้มอกอันเมื่อยนี่นี่เนาะ นั่นกะ โอ้ กว่ามันจะหายอะนะ แม่นเนาะ เจ้า เปิ้นมียาต้านตวยเนาะ เนี่ย ยาก็บ่มีอะ แต่อย่างคนตี้บ่มีใผผ่อซ้ำหายเนาะตุ๊ลุงเนาะ โอ้ แต่กะ แต่กะ โอ้ ลำบาก เจ้า จ้วยกั๋นนะเจ้า จ้วยกั๋นเนาะ สวดมนต์ไปเนาะ ฟังน้ำฟังธรรมไป เจ้า อยู่กับหอกับเฮือน อยู่กับลูกกับหลานไปเนาะ เจ้า ฟังตุ๊เจ้าเอา เจ้าเอาวิทยุไว้เนี่ยตลอดวันเสาร์เจ้า แต่ แต่ เจ้า ไหว้สาเจ้าตุ๊ลุง ขอบคุณแม่เอื้องไพรเน่อ สาธุ แม่เอื้องไพรนี่เปิ้นสวดมนต์เก่งนะ เจริญปอน โอ้ย ตุ๊เจ้า ก๋ำลังกึ๊ด โอ้ วันนี้ นี่นะ ว่า แม่บุญเย็นนะ แม่เย็นนะ ฮะ แม่เย็นใจ้กะ แม่เย็นหลอกขวาวใจ้กะ เรื่องแจ้งแม่วันบ้านบ่ากอก โอ้ แม่วัน แม่วันบ้านกอก เออ ยังโทรมากั๋นแล้ว แม่วันน่ะ โอ้ ก็มันโทรบ่ติดอะ อ๋อ โอ้ วันนี้นี่เหมือนอกเหมือนใจ๋ แต่ว่านั่นประธานพระครูเนาะ เออ เออ พระครูนะ โอ้ย ใจ๋ดีหอ ได้เป๋นพระครูแล้ว พระครูเถรแล้วกะ ขยมมันต่าง เออ จริงนั่นแหละ อู่มันตาหันนี่ เออ แต่ อู่มันตาหันคือหยังนี่ เป๋นก่อน เป๋นน้อยๆ นี่ โอ้โห เออ เนาะ เมื่อก่อนนะ นอน นอนตี้ปู๊นน่ะ ห่างนาปู๊น ตี้ควายปู๊น แหงนผ่อเดือนผ่อดาวนี่เต็มฟ้าแหละ แม่บ้านก็ยังได้เกี่ยวหญ้านี่ ลากกล้วยไปอันนี่ เออ เกี่ยวหญ้า เฮาไปกับปี้ต๋าปี้ปอนั่นกะ หาบกล้วยไปกะ แล้วแต่ไปเกี่ยวหญ้าเนี่ย เขาเอิ้นใส่ว่า ไปยำปศุสัตว์ขาลอง ปู๊นแล้ว ไปปู๊นแล้ว กูนะไปแล้ว หาบกล้วยปู๊นแล้ว โง่กั๋นนี่เนาะ เออ เลี้ยงงัวเลี้ยงควาย เฮาเลี้ยงพะเป็ดปู๊นเนี่ยเมื่อก่อนอะ อ่ะ เออ น่ะ ก็เราไปทำบุญได้หลังฟ้าสะตือก็ได้ แต่หอมบุญตวย ของไม่ได้หอม เอ้ย แม่วันก็ฮู้จักเฮาอีกกะ เฮานี่ใค่ลืมนะ กับกำนันทองคำก็ได้ฮู้จักหมดกะ เออ ก็แม่นนะกะ มีแต่บุญเนาะนี่ ก่อนนี่ก็แม่บุญเนิงเนาะ แม่บุญเนิงเปิ้นเสียไป หมดหนังสือเปิ้นนี่จะหลายนะ แม่บุญเนิง บุญนำ แม่บุญ อาจารย์ ตามร้อยวันบุกนี่ อ๋อ แม่บุญเนิงอะ จะตามร้อยวันพุกอะ โอ้ มาวันเพ็ญเป็นไรบอก โอ้ เป็นไรบอก อ๋อ จะตามร้อยวันพุกเนาะ ไปกิ๋นไปตานตวยกั๋นเน่อ น่ะ เออ ยังกำเนิดอะ ลูกเนี่ย โอ้ มันลูก เป๋นหยัง เป๋นหยัง มันโทรลูก มันจะกลับบ้านเฮาเมืองเฮา เอา ฮักษาเน่อ ฮักษาตั๋วเน่อ เออ แม่วันเนาะ คิดว่า โอ้ ลูกเต้าก็อยู่ไก๋ เฮาก็อยู่คนเดียวนี่เนาะ เออ เฮาไปตรงนี้ เป๋นหยัง เป๋นหยัง ฮักษาตั๋วตนไว้เน่อ ขอบคุณแม่วันเน่อ ค่ะ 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 เออ ค่ะ สาธุ เนาะ แม่ดีลอ แม่ดี บัวป่าซางน้อย วะน่ะ ฟังกั๋นอยู่ แม่ดี แม่ดีป่าซางน้อย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สุทัศน์มาละ แม่สิวเฮา มีเพศริมเพศตุ๊ลุง ฮะ เออ อยู่แม่ริมก่อนนะ เจ้า มันได้ยินครึ่งเดียวเนี่ย 96 นี่กั๋นน่ะ โอ้ ก็ดีอยู่ ก็ได้ยินอยู่นี่ ได้ฟังอยู่นี่เนาะ เจ้า เจ้า ชัดเจนดี จะปิ๊กไหนเนี่ย มันเหมือนอยู่กะ ก็ว่าไปปิ๊กไปปิ๊กอยู่นี่เนี่ย เออ แต่ละ มาอยู่นี่ได้ติ้นละ อ๋อ ฟังเปิ้นก็ชัดเจนเนาะ โลกกับโลกแล้วก็ประมาณ เป๋นหยัง เออ เอาเก็บเนื้อเก็บตั๋วเฮาเนาะ เนาะ เจ้า ยินดีเน่อ สาธุ โอ้ อันนี้เปิ้นอยู่ปู๊นแม่ริม อยู่ตวยลูกตวยหลานปู๊นเนาะ เอ้า เข้ามาแถม เข้ามาแถม เจริญปอน ไหว้สาครับผม อ้าว มาแล้วน้องเบี้ยว วันนี้ไปตลาดครับ เลยลูก แต่ฟังตุ๊ลุงตั้งแต่ตี 2 เกิ่งแล้วครับ ดี มันเงียบไปกำ แล้วก็มันมาตอนตี้เพลงตุ๊ลุงเปิดเพลงสุดท้ายนะ อ๋อ ชัดเจนดีเนาะ เสียงใสดีเนาะ มื้อแลงบึดก็ฟังแถม บ่าย 3 ถึง 5 โมงเนาะ มื้อแลงนี่ฟังตุ๊ลุง แล้วก็วันนี้ผมเก็บข้อมูลตุ๊ลุงแล้ว ตุ๊ลุงอู้โดย เอาพูดน้องเบลนักๆ เน่อ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะครับ โอ้ ขอบคุณ ขอบคุณ สาธุ เสียงเปิ้นเหมือนไอ้โควิดนะ ไอ้โควิดลอปี้จะใด โทรมาผ่อลอ โควิด วัฒนกุล ปู๊นดอยหลังถ้ำ โยมเข้ามาใหม่ โยมเข้ามาใหม่ 973 เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ โยมบุญมาแล้วเนี่ย ครับ เออ ก็ได้เบอร์สายจีนน่ะ บ่มีบ่ครับ โอ้ สูญกั๋นไปแล้ว สูญกั๋นไปแล้ว ตุ๊ลุงบ่ได้เก็บข้อมูล บ่ได้เก็บเบอร์ใผไว้น่ะ เออ ถ้าอย่างใดอัน พี่สมัยก็ได้ แม่สายพินก็ได้ ถ้าเปิ้นโทรมาขอตุ๊ลุงบอกอัน เออ ขอ แล้วก็ขอเบอร์กับเปิ้นด้วยนะครับ เพราะว่าสนใจกับสัญญาของเปิ้นนักขนาดเลยครับ อ๋อ ดีกะ ครับ ยินดีโยมบุญมาเน่อ ใหม่หนองหอย ผมรักษาสุขภาพด้วยนะครับ โอ้ เหมือนกั๋น เหมือนกั๋นเนาะ สาธุ สาธุ นี่เปิ้นอยู่ใหม่หนองหอยเน่อ 001 เจริญปอน เออ ไหว้เจ้าเจ้า ตุ๊ลุง เออ ดังกอยไปน่ะ อยู่ตังใดน่ะ อยู่ร่องกอข้าวเจ้า หันร่องคือกวาวะ ร่องกอข้าว อ๋อ แม่นางอวนกะ เจ้า แม่นางอวนท่าเกิด โอ้ ฟังเจ้าแล้วบ่ เจ้า ฟังเจ้า ตัวเล็กๆ เจ้า สวัสดีไปอย่างเนาะ วันเมืองอยู่ โล่งดีเนาะ เออ นั่นก่ะ โล่งดี อากาศก็โล่ง โอ้ ก่อนหนตางเนี่ยโล่งขนาดอะ มีรถกำแล้ว น้ำมันก็ลดลง 21 บาทตั้งแต่นั้น น้ำมันโซล่าเนี่ย เจ้า จะได้มีรถเนาะ เออ เติมเต็มถังเนาะ เจ้า มีรถก็มีบ่ได้นี่ บ่ได้ไปไหนอะ เนาะ เจ้า บ่ได้สัญจรไปไหนอะ ผ่อก๋านท่องเที่ยวก็ซบเซาหมดอะ ตั้งศูนย์ใหม่ ลูกหลานก็โฮงเฮียนก็ปิดเนาะ เออ น่ะ โฮงเฮียนก็ปิด เริ่มต้นใหม่ เริ่มต้นใหม่ เป๋นหยังเนาะ เจ้า ขอบคุณแม่นางอูนนักๆ เน่อ เจ้า โอ้ อันนี้ก็มั่นคงเน่อ ไปล่องน้อง ล่องกองข้าวเนาะ เจริญปอน นมัสการจ้า เจริญ เจริญน้อยพัฒนา เจริญพร สัน เจริญน้อยพัฒนาหนองหานสันทรายจ้ะ อ๋อ เออ มีคติธรรมน้อยนิดนึงนะจ๊ะ เชิญเลย เชิญ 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 เชิญเลยฮะ ดอยน้อยเนาะ จ้ะ มีพระธรรมคุ้มโรคา มีพระศาสนาคุ้มใจ มีหมอนไว้หนุนค้ำ มีพระธรรมไว้หนุนใจ ไม่ว่าจะอยู่ที่ไหน จะจิตใจแตกฉาน ก็โควิดเข้ามาก็จึงย้อนช้อนกลางล้างมือนะจ๊ะ ทำตัวให้สะอาด แล้วก็ถ้วยช้อนอะไรก็ลวกน้ำร้อนอย่างที่แม่คนหนึ่งว่านั่นนะจ๊ะ แค่นี้นะจ๊ะ นมัสการจ้า เจริญพร รักษาสุขภาพด้วยนะจ๊ะ สาธุ สาธุ จ้ะ อันนี้หนองหานเนอะ หนองหานสันทราย เอาแถมสายสุดท้าย เอา เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ตังใดจ๊ะ เสียงป้อยดีหอ ต้องปะควายเจ้า อ๋อ แม่แดง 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 เจ้า ตะล่อม เออ หนังสือเปิ้นก็ ฟังมาตลอด ฟังตลอด มันกดตันเจ้า เออ ตันแล้วเหรอ แต่ก็ยกมือไหว้ตุ๊ลุง ปั๋นปอนก็ยกมือไหว้เอาเนาะ เจ้า เดี๋ยวนี้มันมีหลายโรคหลายอย่าง เขาก็ทำบุญ โอ้ ทำทานเนาะ ก็ทำบุญทำทานไป สวดมนต์ไปเนาะ ผู้ก็สวดมนต์ด้วยกั๋น ผู้ได้ไหว้พระรับศีลน่ะ โยงเข้าบาตรด้วย เจ้า เนาะ เจ้า โอ้ ขอบคุณแม่แดงเนอะ เจ้า ไปขายโคเนาะ เจ้า ไปขายข้าว ไหว้สาเจ้า เจริญปอน สุดท้ายแล้วเนาะ สุดท้าย เจ้า พอดี เจ้า ปิดท้ายพอดี ถ้าใผโทรเต้นนี่ก็ผู้ก็โทรมาทำใหม่เนอะ ขอบคุณกู้เสียงกู้สายตี้เปิ้นเต้น ก็ผู้โทรมาทำใหม่ แลงเปิ้นก็ได้เนอะ สายตี้หนึ่งแม่สายปิ่นน่ะ เปิ้น